ఆత్మపూర్ణులైన దైవజనులు అబ్రహాం థామస్ అయ్య గారు మన మధ్యలో ఉన్నారు. వారు విలువైన సందేశాలు ఎన్నో ఆత్మలను బలపరిచాయి. వారు నిర్విరామంగా అనేకమైన ప్రాంతాల్లో వాడబడుతున్నారు. అటువంటి దైవజనుల్ని మనము కలిగి ఉండడం మనము చాలా ధన్యులం. అందరూ చప్పట్లు కొడుతుండగా దైవజనులు అబ్రహాం థామస్ అయ్య గారిని నేను ఈ సమయాన్ని స్వీకరించాల్సిందిగా కోరుతున్నాను. అందరూ చప్పట్లు కొడతాం. అదే రీతిగా తల్లి గారు వారికి ట్రాన్స్లేషన్ చేస్తారు. ഹല്ലേലൂയ ഹല്ലേലൂയ. ശബ്ദം ഉയർത്തി എല്ലാവരും ഒരു ഹല്ലേലൂയ പറഞ്ഞാട്ടെ. ఉన్నారండి? అందరూ ఉన్నారా? ఉంటే ఒకసారి గట్టిగా హల్లెలూయా చెప్పండి. ఇంకోసారి കർത്താവിന്റെ ധന്യ തിരുനാമത്തിന് മഹത്വം ഉണ്ടാകട്ടെ. ప్రభువైన యేసుక్రీస్తు పుణ్యనామం బట్టి మీకు అందరికీ వందనాలు చెల్లిస్తున్నాము. ഇവിടെ നടക്കുന്ന ഈ യോഗത്തിൽ കടന്നു വരാനും സംബന്ധിപ്പാനും ദൈവമായ കർത്താവ് ഞങ്ങൾക്ക് നൽകിയ ഈ അവസരത്തെ ഓർത്ത് ദൈവത്തിന് നന്ദിയും സ്തുതിയും പ്രാരംഭത്തിൽ അർപ്പിക്കുന്നു. ఈ యొక్క కన్వెన్షన్కి 35వ వార్షికంగా ఉన్నటువంటి కన్వెన్షన్కి సంవత్సరాలుగా జరుగుతున్నటువంటి ఈ కన్వెన్షన్కి మేము కూడా వచ్చి మీ అందరితో కలిపి పాలు పొందుకొని మీతో పాటు ఈ యొక్క మీటింగ్లో ఉండడానికి దేవుడు మాకు కూడా ఇటువంటి అవకాశం ఇచ్చినందుకు దేవునికి మరి ఒకసారి వందనాలు చెల్లిస్తున్నాను. ഈ സഭയ്ക്ക് നേതൃത്വം നൽകുന്ന ഈ കൺവെൻഷനെ സംഘാടകത്വം വഹിക്കുന്ന സംഗീത പോൾ അമ്മകാരു, അതുപോലെ പാസ്റ്റർ ഗുണവീർ പോൾ ആൻഡ് ഫാമിലി, ധർമ്മവീർ പോൾ ആൻഡ് ഫാമിലി, ഇവിടെ കൂടിയിരിക്കുന്ന മറ്റ് പ്രിയപ്പെട്ടവർ ഏവർക്കും കർത്താവായ യേശുവിന്റെ നാമത്തിൽ പ്രത്യേക സ്നേഹവന്ദനങ്ങൾ ഞങ്ങൾ ഈ സമയത്ത് അറിയിക്കുന്നു. ఇక్కడ ఈ యొక్క కూటము ఏర్పాటు చేసినటువంటి అమ్మగారు అయినటువంటి సంగీత పాల్ అమ్మగారు, గుణదీప్ పాల్ అమ్మగారు, ధర్మవీర్ పాల్ వారి కుటుంబాలకి, అలాగే ఇక్కడ వారికి సహాయం చేస్తున్న దైవ దాసులకి, అలాగే ఈ యొక్క కూటానికి ఏకీభవించి అందరితో పాటు ఈ కూటాన్ని ఆ యొక్క మంచిగా నడిపింపబడడానికి సహాయం చేస్తున్న విశ్వాసులందరికీ ప్రభువైన యేసుక్రీస్తు నామం పేరిట మరి ఒకసారి వందనాలు చెల్లిస్తున్నాను. ഇന്നലെ മുതൽ നമ്മൾ ദൈവദാസന്മാരിൽ കൂടെ അനുഗ്രഹീതമായ ദൈവവചനം ശ്രദ്ധിച്ചുകൊണ്ടിരിക്കുകയായിരുന്നു. నిన్నటి నుండి మనము మంచి దేవదాసుల ద్వారా మంచి ఆశీర్వాదకరమైన వర్తమానం మనం వింటున్నాము. ഈ പകലിലും ദൈവത്തിന്റെ പരിശുദ്ധാത്മാവ് തന്റെ ദാസനിലൂടെ നമ്മോട് ഹൃദ്യമായിട്ട് ഇടപെട്ടുകൊണ്ടിരുന്നു. ఈ పగటి కాల సమయంలో కూడా దేవదాసుని ద్వారా మంచి వర్తమానము మనకు వినిపింపచేశారు. നിങ്ങളെല്ലാവരും സന്തോഷമായിരിക്കുന്നോ? మీరు సంతోషంగా ఉన్నారా? ఆకలేస్తుందా? సంతోషంగా ఉన్నారా? మరి వినబడతలేదు. అసలే మీరు ఎక్కడో దూరంలో ఉన్నారు, మేము ఎక్కడో ఇక్కడ ఉన్నాం. మీరు ఏం చెప్తున్నారో కూడా వినబట్ల. స్తోత్రం చెల్లిద్దాం. అది ഇന്ന് നിങ്ങൾ സന്തോഷമായിരിക്കാൻ ഞങ്ങൾ ചില കാര്യങ്ങൾ നിങ്ങളോട് പങ്കുവെക്കാനായിട്ട് ആഗ്രഹിക്കുകയാണ്. మీరు సంతోషంగా ఉండడం కొరకు మేము 2-3 విషయాలు మీకు సంతోషకరమైన విషయాలు చెప్పాలనుకుంటున్నాను. ഈ യോഗം കഴിയുമ്പോൾ എല്ലാവരും സന്തോഷത്തോടെ വേണം കടന്നു പോകാൻ. ఈ మీటింగ్ అయ్యేసరికి ముగించేటప్పటికి ఆశీర్వాద ప్రార్థన ఆమెన్ అనేటప్పటికి మీరు అందరూ సంతోషంగా తిరిగి వెళ్ళాలి. സന്തോഷത്തിന് എന്തെങ്കിലും അല്പമായ തടസ്സങ്ങൾ വന്നിട്ടുണ്ടെങ്കിൽ അത് മാറി ഇന്ന് പൂർണ്ണ സന്തോഷത്തോടെ വേണം മടങ്ങിപ്പോവാൻ. ఇక్కడ వచ్చి కూటంలో దేవుని వాక్యాన్ని విని ఏవన్నా ఆ మనసులో వేదన, బాధ, దుఃఖము అటువంటి ఉండి సంతోషానికి ఆటంకమైనవి ఏవైనా ఉన్నట్లయితే వాటిని తొలగించుకొని సంతోషంగా మనం బయటికి వెళ్ళాలి. ഈ പകലിൽ നമ്മുടെ നടുവിൽ നമ്മുടെ കർത്താവ് എഴുന്നള്ളി വന്നിട്ടുണ്ട്. ఇక్కడ మన మధ్యలో మన ప్రభు వేంచేసి ఉన్నాడు. ఎంతమంది నమ్ముతున్నారు? നമ്മുടെ ഉള്ളിലെ എന്തെങ്കിലും വേദനകളുണ്ടെങ്കിൽ ആ വേദനകൾ എടുത്തു മാറ്റാൻ കഴിയുന്ന ഒരു കർത്താവാണ് ഇന്ന് നമ്മുടെ നടുവിൽ വന്നിരിക്കുന്നത്. మన హృదయంలో ఏదైనా వేదన ఉండి ఇక్కడికి వచ్చిన వాళ్ళు ఎవరైనా ఉన్నట్లయితే ఆ వేదన తీసివేయడానికి మన ప్రభు మన మధ్యలో ఉన్నాడు. దేవునికి స్తోత్రం కలుగును గాక. ഇന്നത്തെ ചിന്തയ്ക്കായിട്ട് നമുക്ക് ഫിലിപ്പി ലേഖനം 4-ാം അധ്യായത്തിന്റെ 4-ാമത്തെ വചനം വായിക്കാനായിട്ട് ఈ ആഗ്രഹിക്കുന്നു. దినాన మన ధ్యానం కొరకు ఫిలిప్పీ పత్రిక 4వ అధ్యాయము 4వ వచనం చూద్దామండి. ఫిలిప్పీ పత్రిక 4వ అధ్యాయము 4వ వచనము. ఎల్లప్పుడూ ప్రభువునందు ఆనందించుడి, మరలా చెప్పుదును ఆనందించుడి. കർത്താവിൽ എപ്പോഴും സന്തോഷിപ്പീൻ എന്ന് ഞാൻ പിന്നെയും നിങ്ങളോട് പറയും.
ఎల్లప్పుడూ ప్రభువునందు ఆనందించుడి, మరలా చెప్పుదును ആനന്ദിച്ചുടി. പൗലോസിന്റെ കരാഗ്രഹത്തിൽ വെച്ച് എഴുതിയ അനുഗ്രഹിക്കപ്പെട്ട ഒരു ലേഖനമാണ് ഫിലിപ്പിയ ലേഖനം. అపోస్తలుడైన పౌలు చెరసాలలో ఉన్నప్పుడు ఒక లేఖనము, ఆశీర్వదింపబడిన ఒక లేఖనాన్ని రాశాడు. అదే ఫిలిప్పీ పత్రిక. റോമൻ കാരാഗ്രഹത്തിൽ കിടന്നുകൊണ്ട് 4 ലേഖനങ്ങളാണ് പൗലോസ് എഴുതുന്നത്. రోమా చెరసాలలో ఉన్నప్పుడు ఆయన 4 పత్రికలు రాశాడు. എഫേസ്യ ലേഖനം, ഫിലിപ്പി ലേഖനം, കൊലോസി ലേഖനം, ഫിലേമോന്റെ ലേഖനം. ఇక్కడ 4 లేఖనాలు, ఎఫెసీ, ఫిలిప్పీ, కొలసి, ఫిలోమోను, ఈ 4 పత్రికలు అపోస్తలుడైన పౌలు రోమా చెరసాలలో ఉండి వ్రాసినటువంటి పత్రికలు. അതിലെ പ്രായോഗിക ജീവിതത്തിന് അത്യാവശ്യം അറിഞ്ഞിരിക്കേണ്ട കാര്യങ്ങൾ ഉൾപ്പെടുത്തിയിട്ടുള്ള ഒരു എഴുത്താണ് ഫിലിപ്പിയ ലേഖനം. అందులో ఈ 4 పత్రికలలో, ఈ ఫిలిప్పీ పత్రికలో ఉన్నటువంటి వార్తలు మన యొక్క జీవితంలో మనము యొక్క జీవించవలసిన రీతిగా, ఏ రీతిగా జీవించాలి, ఎలాగా అన్నది ఉపయోగకరముగా ఉండవలసిన పదాలు ఉన్నవే ఈ ఫిలిప్పీ పత్రిక. പൗലോസ് 2ാം മിഷണറി യാത്രയിൽ ആരംഭിച്ച സഭയാണ് ഫിലിപ്പിയിലെ സഭ. అపోస్తలుడైన పౌలు 2వ మిషనరీ యాత్రలో ആരംഭിంచినటువంటి സംഘమే ഫിലിപ്പി സംഘము. ഫിലിപ്പിയിലെ സഭ പൗലോസിനോട് ഏറ്റവും കൂടുതൽ കൺസേൺ ഉണ്ടായിരുന്ന, അല്ലെങ്കിൽ സ്നേഹമുണ്ടായിരുന്ന, ഒരു കരുതലുണ്ടായിരുന്ന സഭയായിരുന്നു. అపోస్తలుడైన పౌలుతోటి ఈ ఫిలిప్పి సంఘ విశ్వాసులకు కొంచెం ప్రేమ అధికముగా ఉండేటటువంటి సంఘమే ఫిలిప్పి సంఘం. പൗലോസ് തടവിൽ കിടക്കുന്ന സമയത്ത് ഫിലിപ്പിയിലുള്ള എല്ലാവരും അദ്ദേഹത്തെ ശുശ്രൂഷിക്കാൻ പോകണമെന്ന് താല്പര്യപ്പെട്ടവരാണ്. ఈ చెరసాలలో అపోస్తలుడైన పౌలు ఉన్నప్పుడు ఈ ఫిలిప్పి సంఘస్థులు ఆయన చెరసాలలో ఉన్నాడు అని చెప్పి అతనికి పరిచర్య చేయడానికి ప్రతి ఒక్కరూ ఆయన దగ్గరికి వెళుతూ ఆసక్తి చూపించేవారు. എന്നാൽ അവർക്ക് എല്ലാവർക്കും കൂടെ കാരാഗ്രഹത്തിൽ പോയി പൗലോസിനെ ശുശ്രൂഷിക്കുക എന്നുള്ളത് ബുദ്ധിമുട്ടുള്ള കാര്യമാണ്. అయితే చెరసాలలోనికి వెళ్ళి ఈ ఫిలిప్పి సంఘం అంతా కలిపి పరిచర్య చేయడం చాలా ఇబ్బందికరమైన విషయం. അതുകൊണ്ട് അവരുടെ എല്ലാം പ്രതിനിധിയായി സഭയിൽ നിന്ന് എപ്പഫ്രാദിത്തോസ് എന്ന ഒരു ചെറുപ്പക്കാരനെ അവർ അവിടേക്ക് യാത്രയാക്കുകയാണ്. వీరందరూ వెళ్ళి ఆయనకి పరిచర్య చేయలేరు గనుక వీరందరి కొరకు ఒక వ్యక్తిని ఏర్పరచుకున్నారు. అతనే ఎపఫ్రా. అతను వెళ్ళి పరిచర్య చేసేవాడు. എപ്പഫ്രാദിത്തോസ് അദ്ദേഹം റോമിൽ കാരാഗ്രഹത്തിലെത്തി. అతడు రోమా చెరసాలలోనికి వెళ్ళాడు. പൗലോസിനെ ശുശ്രൂഷിക്കാൻ ആരംഭിച്ച ആ സമയത്ത് തന്നെ വളരെ മരണകരമായ ഒരു രോഗം അദ്ദേഹത്തെ പിടിപെടുകയാണ്. అపోస్తలుడైన పౌలుకు పరిచర్య చేయడానికి చెరసాల్లోకి వెళ్ళినటువంటి ఎపఫ్రాకి తన శారీరకముగా చాలా బలహీనమైనటువంటి ఒక రోగము అతనికి పట్టుకుంది. ആ രോഗം അദ്ദേഹത്തെ മരണത്തിന്റെ വക്ക് വരെ എത്തിച്ചു. ఆ రోగం ఎంత దూరం తీసుకెళ్ళిందంటే చావు దగ్గర దాకా, మరణానికి దగ్గరగా తీసుకెళ్ళింది. എന്നാൽ പ്രാർത്ഥനയുടെ ഫലമായിട്ട് ദൈവം അദ്ദേഹത്തിന് സൗഖ്യം കൊടുത്തു. అయితే ప్రార్థనా ఫలముతో అతడు స్వస్థత పొంది ఉన్నాడు. പക്ഷേ അദ്ദേഹത്തിന് അവിടെ തുടരുവാനായിട്ട് കഴിയാത്തൊരു സാഹചര്യം ഉണ്ടായി. కానీ అతడు ఇంకా ఆ యొక్క పౌలుకి, అపోస్తలుడైన పౌలుకి పరిచర్య చేయగలిగే శక్తి అతనిలో లేకపోయింది. അതുകൊണ്ട് പൗലോസ് ഇദ്ദേഹത്തെ തിരിച്ച് ഫിലിപ്പിയിലേക്ക് മടക്കി അയക്കുവാനായിട്ട് തീരുമാനിക്കുകയാണ്. అటువంటి సమయంలో అపోస్తలుడైన పౌలు ఏమన్నాడంటే ఇతన్ని తిరిగి ఫిలిప్పీ యొక్క స్థలానికి పంపించేద్దాం, ఫిలిప్పీ దేశానికి పంపించేయాలనుకున్నాడు. പക്ഷേ സഭ ഏൽപ്പിച്ച വലിയൊരു ദൗത്യം, പൗലോസിനെ ശുശ്രൂഷിക്കുക എന്നുള്ള ആ വലിയ ദൗത്യം പൂർത്തിയാക്കാതെ മടങ്ങി വരുമ്പോൾ എങ്ങനെ എപ്പഫ്രാദിത്തോസിനെ സഭ കൈക്കൊള്ളും എന്നുള്ളൊരു ആശങ്ക పౌలోసిన మనసులుండాയിരുന്നു. అపోస్తలుడైన పౌలు ఈ ఎపఫ్రాను తిరిగి పంపిద్దాం అనుకున్న సమయంలో అతని మనసులో ఒక ఆలోచన వచ్చింది. ఏమనంటే, ఈ సంఘం అంతా ఫిలిప్పి సంఘం అంతా కలిపి కదా ఇతన్ని అపోస్తలుడైన పౌలుకి పరిచర్య చేయడానికి పంపించారు. ఆ పరిచర్య యొక్క సంపూర్తి కాకుండా ఇతన్ని తిరిగి నేను ఎలాగ పంపించను అని పౌలు ఆలోచించాడు. അതുകൊണ്ട് എപ്പഫ്രാദിത്തോസ് എന്ന് പറയുന്ന ദൈവദാസൻ സ്വമനസാലെ അല്ല, ഞാൻ നിർബന്ധിച്ചിട്ടാണ് നിങ്ങളുടെ അടുക്കലേക്ക് തിരികെ അയക്കുന്നതെന്ന് അവരെ പ്രബോധിപ്പിച്ചെഴുതുവാനാണ് ఈ కత్ അവർക്ക് అయക്കുന്നത്. అప్పుడు ఆ పౌలు ఏం చెప్పాడంటే, ఈ ఎపఫ్రాని
తనంతట తానుగా మీ దగ్గరికి తిరిగి రావటం లేదు. అతనికి శారీరకంగా బలహీనుడు గనక నా అంతట నేనే ఇతను తిరిగి మీ దగ్గరికి పంపిస్తున్నాను అని తెలియపరచడం కొరకే ఈ ఫిలిప్పీ పత్రిక రాసి ఉన్నాడు. ഈ ലേഖനത്തിനകത്ത് പൗലോസ് 16 പ്രാവശ്യം ആവർത്തിച്ച് പറഞ്ഞിരിക്കുന്ന ഒരു പദമാണ് സന്തോഷം എന്നുള്ളത്. ఈ ఫిలిప్పీ పత్రికలో 14 సార్లు రిపీటెడ్గా, అంటే చెప్పిందే చెప్పి అలాగా 14 సార్లు చెప్పినటువంటి మాటే ఎల్లప్పుడూ సంతోషించుడి. 4 അധ്യായങ്ങൾ മാത്രമാണ് ഈ ലേഖനത്തിനുള്ളത്. ఈ ఫిలిప్పీ పత్రికలో ఎన్ని అధ్యాయాలు నాకు తెలుసా? 4 అధ్యాయాలు. ആ 4 അധ്യായങ്ങളിൽ ആവർത്തിച്ച് പൗലോസ് പറയുകയാണ് സന്തോഷം സന്തോഷം സന്തോഷം. ఈ యొక్క పత్రికలో 4 అధ్యాయాల్లో ప్రతి ఒక్క అధ్యాయంలో ఉన్నదే సంతోషించుడి సంతోషించుడి సంతోషించుడి. ഒരു ചെറിയ പ്രസംഗത്തിന്റെ അകത്ത് ഒരു പദം ആവർത്തിച്ചു വന്നാൽ അതിന് വിരസത ഉണ്ടാകാനുള്ള സാധ്യത നമുക്കറിയാം. ఎవరైనా ఒక ప్రసంగం చేస్తా ఉన్నప్పుడు ఒక పదాన్ని 10 సార్లు చెప్పారనుకోండి, ఎప్పుడు అతను అదే మాట చెప్తున్నాడు ఏంటి అంటాం మనం. പൗലോസിനും ഈ ചെറിയ ലേഖനത്തിൽ സന്തോഷം എന്നുള്ള പദം ആവർത്തിക്കുമ്പോൾ വിരസത ഉണ്ടാകാനുള്ള സാധ്യതയെക്കുറിച്ച് നന്നായിട്ടറിയാം. ఇలాగా సంతోషించుడి అపొస్తలుడైన పౌలు చెబుతున్నప్పుడు ఈ యొక్క ఒక టైపు, ఒక విధమైనటువంటి ఒక నిరసన ఏంటి, సంతోషించుడి అని చెప్తున్నారు అని అనుకోగలరు అని పౌలుకు కూడా తెలుసు. അതുകൊണ്ട് അദ്ദേഹം യാദൃച്ഛ്യമായിട്ട് കയറി വരുന്ന ഒരു പദമല്ല, മനഃപൂർവം താൻ ഉപയോഗിച്ചിരിക്കുന്ന പദമാണെന്ന് അറിയിക്കാനാണ് സന്തോഷിപ്പീനെന്ന് പിന്നെയും ഞാൻ നിങ്ങളോട് പറയുന്നു എന്ന് പറയുന്നത്. ఇది మామూలుగా ఏదో చెప్పాలని సంతోషించుడి అని చెప్పటం కాదు. హృదయపూర్వకంగా దేవుడు చేసిన కార్యాలను, ఆ విధమైన విషయాలు చెప్పాలంటే ఖచ్చితంగా సంతోషించుడి, మరలా చెప్పుచున్నాను సంతోషించుడి అని పౌలు చెప్తున్నాడు. പൗലോസ് ഇവിടെ ഈ വാക്യത്തിൽ ഓർപ്പിക്കുന്നത് കർത്താവിൽ എപ്പോഴും സന്തോഷിപ്പീൻ എന്നാണ്. ఇక్కడ ఏం చెప్తున్నాడంటే పౌలు ఎల్లప్పుడూ ఎవరి యందు ఆనందించాలండి? ప్రభువునందు ఆనందించాలి. దయచేసి నాకు మీరు వెనకాతలు ఉన్నారన్నా కాదు, గట్టిగా చెప్పాలి అడిగిన దానికి జవాబు. എപ്പോഴും സന്തോഷിപ്പീൻ. ఏం చేయాలండి? ఎల్లప్పుడూ ఆనందించాలి. എപ്പോഴും സന്തോഷിക്കാൻ പറ്റുമോ? ఎల్లప్పుడూ ఆనందించుడి అంటున్నారు కదా, ఎల్లప్పుడు మనం ఆనందించగలమా? എപ്പോഴും സന്തോഷിക്കാൻ പറ്റുമോ? కుదురుతుందండి? ఎప్పుడు ఆనందించాలంటే చెప్పరేంటండి? അങ്ങനെ ഒരു ലോകത്തിലല്ല നമ്മൾ ജീവിക്കുന്നത്. ఎప్పుడు ఆనందించగలిగే లోకంలో కాదు మనం జీవించేది. ഒരുപാട് പ്രശ്നങ്ങൾ അനുഭവിക്കുന്നവരാണ് നമ്മളെല്ലാം. మనం చాలా సమస్యలు, మనకి ఉదయం లేచిన దగ్గర నుండి పడుకునే వరకు మనకు అన్ని సమస్యలే. സാധാരണ നമ്മുടെ ജീവിതത്തിൽ 2 നിലയിലാണ് നിരാശകൾ ഉണ്ടാകുന്നത്. మన జీవితంలో 2 విధాలైనటువంటి 2 స్థితులలో నిరాశ అనేది వస్తుంది. ഒന്നാമത് യാദൃച്ഛ്യമായിട്ട് അല്ലെങ്കിൽ ആകസ്മികമായിട്ട് പുറത്തു നിന്നുണ്ടാകുന്ന നിരാശയാണ്. ఒక నిరాశ ఏంటంటే అనుకోకుండా బయట నుండి వచ్చే నిరాశ. പെട്ടെന്നൊരു അപകടം ഉണ്ടായി, ഒരു രോഗം പിടിപെട്ടു, കുടുംബത്തിലൊരു മരണം ഉണ്ടായി, സാമ്പത്തികമായിട്ട് വലിയൊരു ബാധ്യതയുണ്ടായി. ഇങ്ങനെ വിവിധ കാരണങ്ങൾ കൊണ്ട് വേദനയും നിരാശയും നമ്മുടെ ജീവിതത്തിൽ കടന്നു വരാം. నిరాశ అనేది ఎలా కలుగుతుంది అంటే, ఒకవేళ ఆర్థికమైన సమస్య ఉండొచ్చు, రోగం అయి ఉండవచ్చు, ఒకవేళ ఒక యాక్సిడెంట్ అయి ఉండవచ్చు, లేకపోతే మనకి ఏదైనా సమస్య వచ్చి మనం ఏం చేయలేని పరిస్థితి ఉండవచ్చు. అది నిరాశ. എന്നാൽ എപ്പോഴും അങ്ങനെ ആയിരിക്കണമെന്നില്ല. కానీ ఎప్పుడూ నిరాశ కలిగి ఉండాలని లేదు. രണ്ടാമത്തെ ഒരു രീതി, നമ്മുടെ ഉള്ളിൽ തന്നെ നിരാശയുണ്ടെന്നുള്ളതാണ്. ఇంకొక నిరాశ, రెండో నిరాశ ఏంటంటే మన హృదయంలో ఒక నిరాశ ఉంది. നിരാശ നമ്മളോടൊപ്പം വളർന്നുകൊണ്ടിരിക്കുകയാണ്. ఈ నిరాశ ఏం చేస్తుందంటే మనతో కూడానే జీవిస్తుంది అది. അതുകൊണ്ട് ചില സമയത്ത് നമുക്ക് സന്തോഷിക്കാൻ അങ്ങോട്ട് തോന്നുമ്പം, അങ്ങോട്ട് സന്തോഷിച്ച് തുടങ്ങുമ്പോഴത്തേക്ക് എവിടെ നിന്നോ ഒരു വേദന നമ്മെ ഇങ്ങനെ കീഴടക്കിക്കൊണ്ടിരിക്കും. మనం చాలా మంది వచ్చారు, మనకు తెలిసిన వాళ్ళు వచ్చారు, వాళ్ళందరితో కలిపి మనం ఇలా సంతోషించాలని ఎంతో సంతోషంగా వెళ్తున్నప్పుడు ఏదో గుర్తుకొస్తుంది. వెంటనే మన సంతోషం ఏమైపోతుందండి? నిరాశగా మారిపోతుంది. എനിക്ക് ജീവിതത്തിൽ വേണ്ട രീതിയിൽ ഉയരാൻ പറ്റുന്നില്ലല്ലോ,
నా జీవితంలో నేను అనుకున్నది ఏమి చేయలేకపోతున్నాను, എല്ലാവരെയും പോലെ നന്നായിട്ട് ജീവിക്കാൻ എനിക്ക് കഴിയുന്നില്ലല്ലോ, అందరిలాగా బాగా జీవించాలనుకుంటున్నాను, కుదరటం లేదు, ആവശ്യത്തിനുള്ള പണം എനിക്ക് ലഭ്യമാകുന്നില്ലല്ലോ, కావలసినంత డబ్బు నా చేతిలో దొరకటం లేదు, ദൈവം ആഗ്രഹിക്കുന്ന ഒരു തലത്തിൽ കൂടെയുള്ള ശുശ്രൂഷയിൽ മുന്നേറാൻ എനിക്ക് കഴിയുന്നില്ലല്ലോ, దేవుడు ఆశించిన రీతిగా నేను పరిచర్య చేయడానికి కావలసినంత ఆ అవకాశం నాకు దొరకటం లేదు. ഇങ്ങനെ ഒത്തിരി കാര്യങ്ങളിൽ നമ്മൾ ഉള്ളിൽ നിന്ന് നിരാശയുള്ളവരാണ്. ఇలాంటి అనేకమైన ఆలోచన ద్వారా మన హృదయంలోంచి వచ్చేది ఇంకొక రెండో రకం నిరాశ. പക്ഷെ ഈ രണ്ട് നിരാശകൾ നിൽക്കുമ്പോഴും പൗലോസ് നമ്മോട് ഇന്ന് പകൽ പറയുന്നത് നിങ്ങൾ എപ്പോഴും സന്തോഷിക്കണമെന്നാണ്. ఈ రెండు రకాలైన నిరాశలు మన జీవితంలో వచ్చినప్పటికీ అపోస్తలుడైన పౌలు చెప్తున్నారు, మీరు ఎల్లప్పుడూ ఆనందించుడి, దేవునికి స్తోత్రం కలుగును గాక. നമുക്ക് ഈ നിരാശകൾ നിൽക്കുമ്പോൾ എപ്പോഴും സന്തോഷിക്കാൻ കഴിയില്ലെന്ന് പൗലോസിനും അറിയാം. ఈ నిరాశ అనేది మన జీవితంలోకి వచ్చినప్పుడు ఎల్లప్పుడూ ఆనందించుడి అంటున్నారు కదా, ఆనందించగలరా? ఆనందించలేరని అపోస్తలుడైన పౌలుకు తెలుసు. രോഗത്തെ കണ്ട് നമുക്ക് സന്തോഷിക്കാൻ പറ്റുമോ? രോഗത്തെ കണ്ട് రోగం వచ్చినప్పుడు సంతోషించగలవా? പ്രശ്നങ്ങളെ കണ്ട് നമുക്ക് സന്തോഷിക്കാൻ പറ്റുമോ? సమస్యలు వచ్చినప్పుడు సంతోషించగలవా? കുഞ്ഞുങ്ങൾക്ക് വേണ്ട രീതിയിലുള്ള ഒരു ഉയർച്ച ലഭിക്കാതിരിക്കുമ്പോൾ നമുക്ക് സന്തോഷിക്കാൻ പറ്റുമോ? పిల్లల యొక్క మంచి అభివృద్ధి చెందక ఏదైనా బలహీనము రోగముతో అలాగా ఇలాగా ఉంటే మనం సంతోషించగలమా? കടബാധ്യത കുടുംബത്തിന്റെ അകത്ത് വർദ്ധിച്ചു വരുമ്പോൾ നമുക്ക് സന്തോഷിക്കാൻ പറ്റുമോ? ఆ యొక్క అప్పుల బాధ కలిగినప్పుడు మనం సంతోషించగలమా? പക്ഷെ പൗലോസ് പറയുന്നത് സന്തോഷിക്കാൻ പറ്റുമെന്നാ. అయితే పౌలు ఏం చెప్తున్నాడంటే సంతోషించగలమని చెప్తున్నాడు. അതുകൊണ്ടാണ് അദ്ദേഹം പറയുന്നത് എപ്പോഴും സന്തോഷിക്കണമെന്ന്. అందుకే పౌలు చెప్తున్నాడు ఏం చేయాలంటే ఎల్లప్పుడూ ఆనందించుడి. എങ്ങനെയാ സന്തോഷിക്കുന്നത്? ఎలాగ ఆనందించాలి? അവിടെ പൗലോസ് ഒരു പദം പ്രത്യേകം എടുത്തു പറയുന്നത് നമ്മൾ ശ്രദ്ധിക്കണം. అక్కడ పౌలు ఆ పదాన్ని ప్రత్యేకంగా మరీ రిపీట్ చేస్తున్నాడు. అది അദ്ദേഹം നമ്മളെയും നമ്മുടെ പ്രശ്നങ്ങളുടെയും ഇടയിൽ കർത്താവിനെ കയറ്റിവെച്ചിട്ട് പറയുകയാണ്, നിങ്ങൾക്ക് സന്തോഷിക്കാം കർത്താവിലൂടെ. అక్కడ ఏం చెప్తున్నాడంటే మీ సహనమును సకల జనులకు తెలియబడనీయుడి, ప్రభు సమీపముగా ఉన్నాడు, దేనిని గూర్చియు చింతపడకుడి. దేవునికి స్తోత్రం కలుగును గాక. നമ്മുടെ പ്രശ്നങ്ങളെ കണ്ട് നമുക്കൊരിക്കലും സന്തോഷിക്കാൻ കഴിയത്തില്ല. మన సమస్యలు మన ముందున్నప్పుడు మనం ఎప్పుడూ సంతోషించలేము. പക്ഷെ പ്രശ്നങ്ങളുടെയും നമ്മുടെയും ഇടയിൽ നിൽക്കുന്ന കർത്താവിനെ കാണുമ്പോൾ നമുക്ക് ഏത് പ്രശ്നങ്ങളിലും സന്തോഷിക്കാൻ കഴിയും. మన సమస్యలు మన ముందున్నప్పటికీ మన మధ్యన మన ప్రభు ఉన్నాడు గనుక మనం సంతోషించవలసిందే. దేవునికి స్తోత్రం కలుగును గాక. അങ്ങനെയുള്ളവര് പ്രശ്നങ്ങളെ നോക്കി എനിക്കൊരു പ്രശ്നം ഉണ്ടെന്നല്ല പറയുന്നത്. అటువంటి వారు ఆ సమస్యలను చూసిన తర్వాత నాకు ఇదే సమస్య ఉన్నది అని కాదు చెప్పవలసింది. എനിക്കൊരു പ്രശ്നമുണ്ടെന്ന് പറയുന്നതിനേക്കാൾ പ്രശ്നത്തെ നോക്കി അവർ പറയുന്നത് എനിക്ക് പരിഹരിക്കാൻ ഒരു കർത്താവ് ഉണ്ടെന്നുള്ളതാണ്. సమస్య ఉందని కాదు చెప్పవలసింది, ఈ సమస్యలను పరిష్కరించే దేవుడు నాతో కూడా ఉన్నాడు అని మనం చెప్పాలి. దేవునికి స్తోత్రం కలుగును గాక. ഇന്ന് പകലിൽ നാം അറിയണം, നമ്മുടെ സന്തോഷത്തെ കെടുത്തിക്കളയുന്ന ഏത് വിഷയങ്ങളാണെങ്കിലും അതിന് നടുവിൽ നിങ്ങൾക്ക് സന്തോഷിക്കാൻ കഴിയും. കാരണം സന്തോഷം നൽകുന്ന ഒരു കർത്താവ് ഇന്ന് പകലിവിടെ വന്നിട്ടുണ്ട്. మన సమస్యల ద్వారా మన సంతోషాన్ని నలిపగలిగేటటువంటి దుఃఖము విచారము అనేకమైన మన జీవితాల్లో రావచ్చు. కానీ వీటన్నిటినీ అతీతముగా మన ప్రభు మనతో కూడా ఉన్నట్లయితే వీటన్నిటినీ తొలగించి ఆయన మనల్ని సంతోషపరచగలడు. ఆమేన్. നമുക്ക് എപ്പോഴും സന്തോഷിക്കാൻ 4 കാരണങ്ങൾ ഈ അധ്യായത്തിൽ പൗലോസ് മുന്നോട്ട് വെക്കുന്നുണ്ട്. ఈ యొక్క మనం ఎల్లప్పుడూ ఆనందించడానికి 4 విషయాలు అపోస్తలుడైన పౌలు ఈ ఫిలిప్పీ పత్రికలో చెప్పి ఉన్నాడు. 4 కారణങ്ങൾ നമ്മൾ ഇന്ന് പകൽ ചിന്തിക്കുന്നതോടുകൂടി നിങ്ങളെല്ലാവരും സന്തോഷിക്കാനായിട്ട് തുടങ്ങും. ఈ 4 విషయాలు ఈ మధ్యాహ్న కాల సమయంలో మీరు విన్న తర్వాత ఈ దినాన్ని మీరు సంతోషంగా తిరిగి వెళ్తారు. ഒന്നാമത്തെ കാരണം 4-ാം അധ്യായത്തിന്റെ 6-ാം വചനമാണ്. నా మొదటి సంతోషించవలసినటువంటి స్థితి ఏంటో 4వ అధ్యాయము 6వ వచనములో ఉన్నది. దేనిని గూర్చియు
చింతపడకుడి గాని ప్రతి విషయములోను ప్రార్థనా విజ్ఞాపనముల చేత కృతజ్ఞతాపూర్వకముగా విన్నపములు దేవునికి తెలియజేయుడి. ఎవరికి తెలియజేయాలండి? మీ విన్నపములు ఎవరికి తెలియజేయాలి? పక్కలకా? అతే ఇంట్లో ఎవరికైనా చెప్పడమా? అది പൗലോസോട് പറയുകയാണ് ഒന്നിനെ കുറിച്ചും വിചാരപ്പെടരുത്. పౌలు చెప్తున్నాడు, మీరు దేనిని గురించి చింతపడకుడి. ഒന്നിനെ കുറിച്ചും വിചാരപ്പെടരുതെന്ന് പറയുമ്പം എന്താ അതിനകത്തോട് അർത്ഥമാക്കുന്നതെന്ന് അറിയാവോ? దేనిని గురించి చింతపడొద్దు అంటున్నారేంటి దేవుడు? అలాగంటే మనకు కూడా కొంచెం అనుమానం వస్తుంది కదా, ఏంటి దేని గురించి చింతపడొద్దంట? ഈ വിചാരം എന്നുള്ളതിന് ഇംഗ്ലീഷിൽ ആങ്സൈറ്റി എന്നൊരു വാക്കാണ് ഉപയോഗിച്ചിരിക്കുന്നത്. ఈ విచారము అనే దానికి ఇంగ్లీష్లో యాంగ్జైటీ అనే ఒక ఇది ఆతృత, ఆందోళన, బాధ. ഈ വിചാരമില്ലാത്തവര് ആരും തന്നെ ഇല്ല. ఈ విచారం లేని వాళ్ళు ఎవరైనా ఉన్నారా? ఎవరు లేరు, అందరికీ విచారమే. ഈ కాలഘട്ടത്തെ പറയുന്നത് ടെൻഷന്റെ കാലം എന്നാണ്. ടെൻഷന്റെ കാലം. ప్రస్తుత దినాల్లో ఆ యొక్క ఈ కాలాన్ని ఏమంటారు తెలుసా? టెన్షన్తో ఉన్నానండి బాబు, ఊరుకోండి మీరు మాట్లాడకండి, నాకు అసలే టెన్షన్ ఎక్కువైపోయింది కదా, అలాగే కదా అంటాం మనం. കല്യാണം കഴിക്കാത്തവരോട് ചോദിച്ചാൽ അവർക്ക് എന്തോ ഒരു ടെൻഷനാണെന്നറിയോ? పెళ్ళి కాని వాళ్ళు అబ్బాయి కానీ అమ్మాయి కానీ ఉన్నారనుకోండి, వాళ్ళని అడగండి ఏమంటారు? బాబు ఉండండి బాబు, నాకు అసలే టెన్షన్, ఎప్పుడవుతుందో పెళ్ళి కదా. ഈ കാലഘട്ടത്തിലൊക്കെ ഒത്തിരി കുടുംബങ്ങൾ തകർന്നുകൊണ്ടിരിക്കുമ്പോൾ എങ്ങനെയുള്ളതായിരിക്കും എൻ്റെ ജീവിതത്തിൽ കടന്നു വരുന്നത് എന്നതിനെക്കുറിച്ചുള്ള ആശങ്കയും ടെൻഷനും ആൻസൈറ്റിയും ഒക്കെ നമ്മുടെ ചെറുപ്പക്കാർക്കുണ്ട്. ఈ యొక్క ప్రస్తుతం జరుగుతున్నటువంటి పెళ్ళిళ్ళు, అదొక పలానా ఎదురింట్లో అబ్బాయికి పెళ్ళయింది లేకపోతే అమ్మాయికి పెళ్ళయిందండి, ఏమైపోయింది, పోయిందండి, వాళ్ళకి అది అయిపోయిందండి, విడాకులు ఇచ్చేసుకున్నారండి, ఇవన్నీ వింటారు. విన్నప్పుడు పెళ్ళి కానోళ్ళకి టెన్షను, ഇനി കല്യാണം കഴിച്ചവർക്ക് അതിനെക്കാട്ടി ടെൻഷൻ. సరే పెళ్ళి కానోళ్ళకి టెన్షన్ చెప్పేసుకున్నాం కదా, పెళ్ళి అయిన వాళ్ళకి టెన్షనే. മക്കളില്ലാത്തവർക്ക് ഭയങ്കര ടെൻഷൻ. పిల్లలు లేనోళ్ళకి అంతకన్నా టెన్షను. മക്കളുള്ളവർക്ക് അതിനെക്കാട്ടി ടെൻഷൻ. పిల్లలు ఉన్న వాళ్ళకి దానికంటే టెన్షను. ജോലി ഇല്ലാത്തവർക്ക് ഭയങ്കര ടെൻഷൻ, ജോലി ഇല്ലല്ലോ എന്നുള്ളത്. ఉద్యోగం లేని వాళ్ళకి నాకు ఉద్యోగం లేదు, నాకు ఉద్యోగం లేదు, నాకు ఉద్యోగం లేదు, ఆ టెన్షను. ഇനി ജോലി ഉള്ളവർക്ക് അതിൻ്റെ ടെൻഷൻ വേറെ. ఉద్యోగం ఉన్న వాళ్ళకి పొద్దున్నే లేచి పరిగెట్టుకొని పోవాలి కదా, ఆ టెన్షను. അപ്പൊ ടെൻഷൻ ഇല്ലാത്തവര് ആരും ഈ ലോകത്തിലില്ല. అప్పుడు దీంట్లో అన్నీ చెప్పేసుకున్నాం కదా, ఎవరికైనా టెన్షన్ లేకుండా ఉన్నారా? అందరికీ టెన్షనే. എന്തെങ്കിലുമൊക്കെ ആശങ്കകളും ആകുലതകളും ഇല്ലാത്തവര് ഇന്നിവിടെ വന്നിട്ടില്ല. ఏదో ఒక సమస్య, ఏదో ఒక ఆలోచన, ఏదో ఒకటి మన జీవితంలో ఏమీ లేకుండా మేము అంత బాగానే ఉన్నాం అనుకున్న వాళ్ళు ఇక్కడ ఎవ్వరూ లేరు. പക്ഷെ പൗലോസ് പറയുകയാണ്, നിങ്ങൾ ഒന്നിനെ കുറിച്ചും വിചാരപ്പെടരുത്. అయితే పౌలు, అపోస్తలుడైన పౌలు చెప్తున్నాడు, మీరు దేనిని గూర్చియు చింతపడకుడి. എന്താ വിചാരപ്പെടരുതെന്ന് പറയാൻ കാരണം? దేని కొరకు చెప్తున్నాడు ఆయన దేని గురించి చింతపడకుడని? അതിന്റെ 6-ാം വാക്യത്തിൽ ഇങ്ങനെ പറയുന്നു, പ്രാർത്ഥനാ മുറിക്കകത്ത് പരിഹരിക്കാൻ കഴിയാത്ത ഒരു പ്രശ്നവും ഇല്ലാത്തതിനാൽ നിങ്ങൾക്ക് സന്തോഷിക്കാനായിട്ട് കഴിയും. మన ప్రార్థనా గదిలోకి వెళ్ళి మన విన్నపములు దేవునికి తెలియచేసుకుంటే మనకు టెన్షనే ఉండదు. దేవునికి స్తోత్రం కలుగును గాక. ഇന്ന് പകല് ഞാൻ നിങ്ങളോട് ഓർപ്പിക്കട്ടെ, പ്രാർത്ഥനയ്ക്ക് പരിഹരിക്കാൻ കഴിയാത്ത ഒരു പ്രശ്നവും ഈ ലോകത്തിലില്ല. నేను ఒక్క విషయం మాత్రం చెప్తాను, ప్రార్థన వలన పరిష్కరింపబడలేదు అనే ఒక సమస్య లేదు. എനിക്ക് ഈ പൗലോസിന്റെ ഒന്നിനെക്കുറിച്ചും വിചാരപ്പെടരുതെന്നുള്ള ആ വാക്ക് വളരെ സന്തോഷം നൽകുന്ന ഒന്നാണ്. నా జీవితంలో నాకు ఈ మా పదము దేనిని గురించి చింతపడకూడదు అనే మాట నాకు చాలా ఇష్టం. അദ്ദേഹം ഇത് പറയുന്നതിന് മുമ്പ് നമ്മുടെ വാഴ്ത്തപ്പെട്ട കർത്താവ് ഇത് ആവർത്തിച്ച് പറഞ്ഞിട്ടുണ്ട്. మన ప్రభు అయిన యేసుక్రీస్తు పౌలు చెప్పకముందు అనేక సార్లు చెప్పి ఉన్నాడు. മത്തായി സുവിശേഷം 6-ാം അധ്യായത്തിന്റെ 25, 31, 34 വാക്യങ്ങളിൽ ആവർത്തിച്ച് കർത്താവ് പറഞ്ഞിരിക്കുന്ന ഒരു പദമാണ്
വിചാരപ്പെടരുത്. మత్తయి సువార్త 6వ అధ్యాయము 25, 31, 34. అందువలన నేను మీతో చెప్పున్నదేమనగా, ఏమి తిందుమో ఏమి త్రాగుదుమో అని మీ ప్రాణమును గూర్చి అయినను, ఏమి ధరించుకొందుమో అని మీ దేహమును గూర్చి అయినను చింతింపకుడి. ఆహారము కంటే చాలు. കർത്താവ് ആവർത്തിച്ച് പറഞ്ഞിരിക്കുന്ന ഒരു പദമാണ് విచారపడరుదు. ఇక్కడ 3 వచనాలు మనం చూపించాము. వాటిలో అన్నిట్లో చెప్పేది ఏంటంటే దేనిని గురించి మనం ఏం చేయకూడదండి, చింతపడకూడదు. ഞാനിന്ന് നിങ്ങളോട് പറയുക, നിങ്ങൾ വിചാരപ്പെടരുത് എന്ന് ആവശ്യപ്പെട്ടാൽ എനിക്കത് പറയാനേ കഴിയൂ, പരിഹരിക്കാൻ കഴിയില്ല. నేను ఇప్పుడు చెప్తాను, మీరు దేని గురించి చింతపడకండి అని చెప్తాను నేను, కానీ మీకు చింత ఉందో లేదో నాకు తెలియదు, కానీ దాన్ని నేను పరిష్కరించలేను. പക്ഷെ കർത്താവ് അത് പറഞ്ഞാൽ പറയുക മാത്രമല്ല, പ്രശ്നങ്ങൾക്ക് പരിഹാരം കൂടെ തരുന്നവനാണ്. మన ప్రభు దేని గురించి చింతపడకూడదు అని చెప్పాడంటే అది చెప్పగలడు, చెప్పిన దాన్ని రుజువు చేయగలడు, అది చింతపడకుండా చేయగల శక్తిమంతుడు మన ప్రభు. കർത്താവോട് ആവർത്തിച്ച് പറയുന്നു, നിങ്ങൾ വിചാരപ്പെടരുത്, നിങ്ങൾ വിചാരപ്പെടരുത്. ప్రభు ఏం చెప్తున్నాడంటే మీరు చింతపడకుడి అని చెప్తున్నాడు. దేహమును గురించి ఆయనను ఏమి ధరించుకుందామని దేని గురించి మనం ఏం చేయకూడదండి, చింతపడకూడదు. എന്ത് കാര്യത്തിലാ വിചാരപ്പെടരുതെന്ന് പറയുന്നത്? ఏ విషయంలో మనం చింతపడకూడదని చెప్తున్నాడు? 2 കാര്യങ്ങളിലാണ്. 2 విషయాలు. ഒന്ന്, എന്ത് തിന്നും എന്ത് കുടിക്കും എന്ന് ജീവനായിക്കൊണ്ടും, ఏమి తిందుమో ఏమి త్రాగుదుమో అనే విషయం గురించి. 2, എന്തുടുക്കും എന്ന് ശരീരത്തിനായിക്കൊണ്ടും നിങ്ങൾ വിചാരപ്പെടരുത്. ఏమి ధరించుకుందుమో అని మీ దేహమును గురించేనని ఏం చేయకూడదటండి, చింతపడకూడదు. അപ്പൊ നമ്മുടെ പ്രശ്നങ്ങളെല്ലാം 2 കാറ്റഗറിയിൽ കർത്താവ് അങ്ങ് ഒതുക്കിയാണ്. మన సమస్యని 2 రకములైనటువంటి కేటగిరీలో లేకపోతే 2 విధాలుగా అతను దాన్ని విడిచివేశాడు. ഒന്നാമത്തേത് ജീവനത്തിന്റെ പ്രശ്നം, మొట్టమొదటిది మన జీవన ప్రశ్నము, രണ്ടാമത്തേത് ശരീരത്തിന്റെ പ്രശ്നം, రెండవది మన శరీర సమస్య. ഇനി നിങ്ങൾ നോക്കിക്കോ, ഇവിടെ നമ്മൾ കൂടി വന്നിരിക്കുന്നവർക്ക് എന്തെല്ലാം പ്രശ്നങ്ങളുണ്ടെങ്കിലും ഈ 2-ലേതെങ്കിലും ഒന്നിലായിരിക്കും. ఇక్కడ కూర్చున్న మనం అందరిలో, ఇక్కడ ఉన్న పందిట్లో ఉన్న ప్రతి ఒక్కరిలో ఈ 2, ఈ యొక్క ఆహార విషయంలో కానీ దేహము విషయంలో కానీ సమస్య లేకుండా ఉండరు. ఏదో ఈ 2ట్లో ఏదో ఒకటి ఉంటుంది. വീടില്ല എന്നുള്ളത് ജീവനത്തിന്റെ പ്രശ്നമാണ്. ఇల్లు లేదు అనేది దేహం గురించి ఉన్న సమస్య. മക്കളുടെ ഭാവി ശോഭനമാകുന്നില്ല എന്നുള്ള ആശങ്ക നിങ്ങൾക്കുണ്ടെങ്കിൽ അത് ജീവനത്തിന്റെ പ്രശ്നമാണ്. బిడ్డలు లేరు, లేకపోతే బిడ్డలు ఉన్నారు కానీ వాళ్ళ భవిష్యత్తు సరిగ్గా లేదు, ఇది మన యొక్క శరీరానికి సంబంధించింది. നല്ലൊരു ജോലിയും വരുമാനവും എനിക്കില്ലല്ലോ എന്നുള്ളത് നിങ്ങളുടെ ആശങ്കയാണെങ്കിൽ അതും ജീവിതത്തിന്റെയും ശരീരത്തിന്റെയും പ്രശ്നമാണ്. మంచి ఉద్యోగం లేదు, మంచి జీతం లేదు, అది కూడా మన దేహానికి సంబంధించినదే. ഇന്ന് പകല് ഞാൻ പറയാം, നിങ്ങൾ അനുഭവിക്കുന്ന എല്ലാ പ്രശ്നങ്ങളും അതേതുമായിക്കൊള്ളട്ടെ, ഒന്നുകിൽ ജീവിതത്തിന്റെ അല്ലെങ്കിൽ ശരീരത്തിന്റെ പ്രശ്നങ്ങളാണ്. మీరు ఎటువంటి సమస్యను మీ జీవితాల్లో ఉన్నప్పటికీ అది ఒకవేళ శారీరకమై ఉండవచ్చు, లేకపోతే మీ జీవితానికి సంబంధించిందైనా ఉండవచ్చు. കർത്താവ് 2 പ്രശ്നങ്ങളെയും കൂടെ ഒരുമിച്ചാക്കിയിട്ട് പറയുകയാണ്, നിങ്ങൾ വിചാരപ്പെടരുത്. ఈ 2 కలిపే ప్రభు చెప్తున్నారు, మీరు చింతింపకుడి. നിങ്ങൾ വിചാരപ്പെടരുത്. അപ്പൊ നിങ്ങൾ വിചാരപ്പെടരുതെന്ന് പറയുമ്പോൾ മറ്റാരോ വിചാരപ്പെടുന്നുണ്ടെന്നുള്ളത് വ്യക്തമാണ്. అయితే మీరు చింతింపకుడి అని చెప్పాడు ప్రభు. మనం చింతించకపోతే ఇంకెవరు చింతిస్తున్నారు? ఎవరో చింతిస్తున్నారు కదా, ఎవరో విచారపడుతున్నారు కదా, మనం విచారపడద్దు అన్నాడు ప్రభు. మరి మనం విచారపడలేదు, మరి ఎవరు విచారపడుతున్నారు? അവിടെ എഴുതിയിട്ടുണ്ട്, ഈ വകയൊക്കെ ജാതികൾ അന്വേഷിക്കുന്നു. ఇవన్నీ అన్యజనులు దీన్ని కొరకు వెతుకుతున్నారు. അപ്പൊ ഇതിനെക്കുറിച്ച് വിചാരപ്പെടുന്ന ഒരു സമൂഹമുണ്ട്, അവരുടെ പേര് ജാതികൾ എന്നാണ്. ఈ వీటి విషయంలో చింతించే వాళ్ళు మనము కాదు, దీన్ని చింతించే వాళ్ళు అన్య జనాంగము. പക്ഷേ ജാതികൾ വിചാരപ്പെട്ടോട്ടെ, പക്ഷെ നിങ്ങൾ ഒരിക്കലും വിചാരപ്പെടരുത്. అన్య జనాంగం విచారపడనీయండి, కానీ మనమేమి చేయకూడదు, విచారపడకూడదు. എന്തുകൊണ്ടാണ് നമ്മൾ വിചാരപ്പെടരുതെന്ന് പറയാൻ കാരണം? ఎందుకొరకు మనం విచారపడకూడదని చెప్తున్నాడు. അവിടെ എഴുതിയിട്ടുണ്ട്, നിങ്ങളുടെ ആവശ്യങ്ങൾ നിങ്ങൾക്ക് മുമ്പേ
അറിയുന്ന ഒരു സ്വർഗസ്ഥനായ പിതാവുണ്ട്. ఎందుచేతనంటే మీకు ఏమి అవసరమో ఏమి కావాలో అన్నది ముందుగా ఎరిగిన మన ప్రభు పరలోకమందున్నాడు. దేవునికి స్తోత్రం కలుగును గాక. ഇന്ന് പകലിൽ ഞാൻ വിളിച്ചു പറയട്ടെ, നിങ്ങൾ ജനിക്കുന്നതിന് മുമ്പ് നിങ്ങളുടെ ആവശ്യങ്ങൾ മുഴുവൻ അറിയുന്ന ഒരു കർത്താവ് ജീവിക്കുന്നു. మీరు నేను పుట్టక ముందే మన ప్రభువుకు తెలుసు మనకి ఏమి కావాలో. നിങ്ങൾക്ക് കുഞ്ഞുങ്ങളെ തരുന്നതിന് മുമ്പേ അവരുടെ ആവശ്യങ്ങൾ അറിയുന്ന ഒരു കർത്താവുണ്ട്. మీకు బిడ్డలను అనుగ్రహించక ముందే ఆ ప్రభువుకి వారికి ఏమి అవసరమై ఉన్నదో ఎరుగును. നിങ്ങൾക്ക് ജീവിതം തരുന്നതിന് മുമ്പേ ജീവിക്കാനുള്ളതെല്ലാം വേണമെന്ന് അറിയുന്ന ഒരു കർത്താവുണ്ട്. మీరు జీవించక ముందే మీ జీవితంలో ఏమేమి కొదువై ఉన్నదో అది మన ప్రభువుకు తెలుసు. അതുകൊണ്ട് നിങ്ങൾ വിചാരപ്പെടരുത്. అందుకొరకు మనల్ని ఏమంటున్నాడు, మీరు చింతింపకుడి. പക്ഷെ ഒരു കാര്യം ശ്രദ്ധിക്കണം, ജാതികൾക്ക് അങ്ങനെ കരുതാൻ ഒരാളില്ല. అయితే ఒకటి మాత్రం మనం గమనించవలసిన విషయం ఉంది, అన్య జనాంగమునకు ఇలాగా ఈ విషయాల గురించి ఆలోచించే వ్యక్తులు ఎవరు లేరు. എന്താ ജാതികളും നമ്മളും തമ്മിലുള്ള വ്യത്യാസം? ఏంటి అన్య జనాంగానికి మనకు ఉన్న తేడా ఏంటి? അവർക്ക് കരുതാൻ ആരുമില്ലാതിരിക്കുമ്പോൾ എനിക്ക് വേണ്ടി കരുതാൻ ഒരു ദൈവമുണ്ടെന്നുള്ളതാണ്. ఆ వారికి అడగడానికి కానీ సిద్ధపరచడానికి కానీ ఎవరు లేరు, కానీ మన కొరకైతే సిద్ధపరచడానికి మన ప్రభువు ఉన్నాడు. దేవునికి స్తోత్రం కలుగును గాక. നമ്മുടെ കുഞ്ഞുങ്ങളെ നമ്മൾ നല്ല സ്കൂളിൽ കൊണ്ട് അഡ്മിഷൻ എടുക്കാറുണ്ട്. మన పిల్లల్ని మనం ఏం చేస్తామంటే తీసుకెళ్ళి మంచి స్కూల్లో అడ్మిషన్ ఇస్తాం. സ്കൂളിൽ അഡ്മിഷൻ എടുക്കുന്നതിന് മുമ്പ് അവിടുത്തെ പഠന നിലവാരം നമ്മൾ നോക്കും. మనం ఒక మంచి కాన్వెంట్కి, ఇప్పుడు ప్రస్తుత దినాల్లో గవర్నమెంట్ స్కూల్కి ఎవరు పంపట్లేదు, కాన్వెంట్లకే కదా పంపుతున్నారు. ఆ కాన్వెంట్ యొక్క పరిస్థితి ఏంటో తెలుసుకుంటారు. എത്ര ഈ വർഷം വിജയ ശതമാനം ഉണ്ടായിരുന്നു എന്നുള്ളത് നമ്മൾ പരിഗണിക്കും. మొట్టమొదట ఏమంటారంటే ఎంతమంది 10వ క్లాస్ పాస్ అయి ఉంటారు ఈ స్కూల్లో. എന്നിട്ടാണ് നമ്മൾ ആ കുഞ്ഞിനെ കൊണ്ട് സ്കൂളിൽ ചേർക്കുന്നത്. ఆ శాతం ఎంత శాతము 10వ క్లాస్ పాస్ అయ్యారు, ఎంత బాగా ఉంది అక్కడ అభివృద్ధి తెలిసిన తర్వాత మన బిడ్డను తీసుకెళ్ళి ఆ స్కూల్లో జాయిన్ చేస్తాం. അപ്പൊ നല്ല സ്കൂളിലൊക്കെ ചേർക്കുമ്പോൾ നല്ലപോലെ പണം ചെലവഴിച്ചേ പറ്റൂ. మంచి స్కూల్లో జాయిన్ చేయాలంటే మనం ఏం చేయాలంటే మంచిగా డబ్బు ఖర్చు పెట్టాలి. ആ അഡ്മിഷൻ എടുക്കുന്ന സമയത്ത് നമ്മൾ അവരുടെ ടേം ഫീസ്, ട്യൂഷൻ ഫീസ് എത്ര രൂപയാണ്, ട്രാൻസ്പോർട്ടേഷൻ്റെ ഫീ എത്രയാണ്, ഇതെല്ലാം നമ്മൾ ചോദിച്ചറിഞ്ഞിട്ടാണ് ആ സ്കൂളിൽ അഡ്മിഷൻ എടുക്കുന്നത്. ట్యూషన్ ఫీజు ఎంతండి, బస్సుకి రావడానికి పోవడానికి ఎంతండి, ఇవన్నీ మనం అడిగిన తర్వాతే మనం ఆ బిడ్డను తీసుకెళ్ళి స్కూల్లో జాయిన్ చేస్తాం. അപ്പോൾ ഒരു കുഞ്ഞിനെ കൊണ്ട് ചേർക്കുമ്പോൾ അതിനെന്തെല്ലാം ആവശ്യങ്ങളുണ്ടെന്ന് നേരത്തെ അറിഞ്ഞിട്ടാണ് നമ്മൾ ఆ കുഞ്ഞിനെ കൊണ്ട് സ്കൂളിൽ അയക്കുന്നത്. ఒక బిడ్డని పలానా స్కూల్కి తీసుకెళ్ళి జాయిన్ చేయాలంటే ఆ బిడ్డకి ఎంత ఖర్చు అవుతుంది, ఎలాగుంటుంది అక్కడ పరిస్థితి, ఇవన్నీ మనం వెతికి అన్నీ తెలుసుకున్న తర్వాత మన బిడ్డను తీసుకెళ్ళి అక్కడ జాయిన్ చేస్తాం. പക്ഷെ ഇന്ന് വരെ ഒരു കുഞ്ഞു പോലും LKG ക്ലാസ്സിലേക്ക് പുത്തൻ ബാഗും എടുത്തുകൊണ്ട് കയറുന്ന സമയത്ത് టీచరే ఈ వర్షത്തെ ఫీజు ఎത്ര అని ചോദിച്ചിട്ടില്ല. అయితే ఎల్కేజీలోకి వెళ్ళినటువంటి బాబు లేకపోతే ఒక పాప స్కూల్లోకి వెళ్ళగానే స్కూల్ బ్యాగ్ తగిలించుకొని స్కూల్లోకి వెళ్ళింది, ఎల్కేజీ క్లాసులోకి వెళ్ళి టీచర్ గారు, మేడం ఈ సంవత్సరం ఎల్కేజీ ఫీజు ఎంత అని పాప అడుగుతుందా? చెప్పండమ్మా. പിന്നെ എപ്പോഴായി കുഞ്ഞ് സ്കൂളിൽ ഫീസ് ഉണ്ടെന്ന് അറിയുന്നത്? మరి ఈ పాప ఎప్పుడు తెలుసుకుంటుంది స్కూల్లో పలానా ఫీజు కడుతున్నారు మా నాన్న మా అమ్మ అని? ഫീസ് അടയ്ക്കുന്നതിന് മുമ്പായിട്ട് ഡയറിയിൽ എഴുതി കൊടുക്കും, ട്യൂഷൻ ഫീ അടയ്ക്കേണ്ട സമയമായി. ఆ టీచర్ గారు ఏం చేస్తారు, పిల్లలకు ఒక డైరీ అని ఉంటుంది, ఆ డైరీలో ఫస్ట్ పేజ్లో రాస్తారు ఈ నెల ఫీజు కట్టాలి, లేకపోతే ఇంత ఫీజు మీరు కట్టాలా మీ అమ్మాయికి మీ అబ్బాయికి అని చెప్పి రాస్తారు. അപ്പൊ കുഞ്ഞു വന്ന് വീട്ടിൽ പപ്പയോട് പറയുകയാണ്, പപ്പ നാളെ എനിക്ക് ഫീസ് അടച്ചേ പറ്റൂ. అప్పుడు వెంటనే ఈ పాప కానీ బాబు కానీ ఏమంటాడంటే, డాడీ నాకు డైరీలో ఫీజు కట్టమని రాశారు, రేపు పొద్దునకి ఎలాగైనా సరే నాకు ఫీజు కట్టాలి. ఫీజు అടച്ചില്ലെങ്കിൽ ഞാൻ ഈ സ്കൂളിൽ പോകുന്നില്ലെന്ന് ചില കുട്ടികൾ പറയാം. కొంతమంది పిల్లలు అయితే అతి తెలివిగా చెప్తారు, డాడీ నువ్వు కానీ ఫీజు రేపు కట్టలేదు అనుకో నేను స్కూల్కి వెళ్ళను. ഉടനെ ഡാഡി ചിരിച്ചുകൊണ്ട് പറയും, കുഞ്ഞെ സ്ലിപ്പിൽ ഡയറിയിൽ എഴുതി തന്നപ്പോഴാണ് നീ ഫീസ് അറിയുന്നത്, പക്ഷേ నిన్ను ఎవడ చేర్ക്കുന്നതിന് മുമ്പ് నిന്റെ ఆവശ്యం അറിഞ്ഞവനാണ് ഞാൻ. వెంటనే తండ్రి ఏం చెప్తాడంటే, నీకు నీ టీచరు స్కూల్ ఫీజు కట్టాలి అని పుస్తకంలో రాసినప్పుడే నీకు తెలిసింది నీకు ఫీజు కట్టాలని, కానీ నిన్ను జాయిన్ చేయకముందే ఈ విషయాలన్నీ ముందుగా ఎరిగిన వాడను నేను. ఆమేన్. హల్లెలూయా, ഹല്ലേലൂയ, హల్లెలూయా, ഹല്ലേലൂയ. ഇന്ന് പകലിൽ നമുക്ക് മുമ്പേ
നമ്മുടെ ആവശ്യങ്ങളെ അറിയുന്ന ഒരു സ്വർഗസ്ഥനായ പിതാവുണ്ട്. మనకు ముందుగా మన గురించి మనకి ఏమి కావాలో అని అన్ని ఎరిగినటువంటి ఒక పరలోకపు తండ్రి మన కొరకు ఉన్నాడు. దేవునికి స్తోత్రం చెల్లిద్దాము. ഒരു പക്ഷേ വേദനപ്പെട്ടായിരിക്കും ഇന്ന് പകൽ നീ ഇവിടെ വന്നിരിക്കുന്നത്. ఒకవేళ నువ్వు చాలా వేదనతో నువ్వు ఇక్కడ కూర్చొని ఉండవచ్చు. എനിക്ക് വേണ്ടി ആര് കരുതുന്നുള്ള ഭാരത്തോടെ ആയിരിക്കാം ഈ പന്തലിനകത്തിരിക്കുന്നത്. నా గురించి ఎవరు అన్వేషిస్తున్నారు, నా గురించి, నా పరిస్థితి, నా జీవితం గురించి ఎవరు తెలుసుకుంటున్నారని నువ్వు బాధతో పందిట్లో కూర్చొని ఉండవచ్చు. എന്റെ കുഞ്ഞിന്റെ ഭാവി എന്തായി തീരുമെന്നുള്ള ആകുലതയായിരിക്കാം നിങ്ങളെ ഇപ്പോൾ ഭരിക്കുന്നത്. నా యొక్క బిడ్డ యొక్క భవిష్యత్తు ఏంటి, ఆ బిడ్డని ఎలా చదివించాలి, ఆ బిడ్డని పైకి ఎలా తీసుకురావాలని ఒక వేగిరపాడు, తొందరపాటు మీ జీవితంలో ఇక్కడ కూర్చున్న వారిలో ఉండవచ్చు. ഇന്ന് പകലിൽ നിരാശപ്പെട്ടു പോകണ്ട. നിങ്ങൾക്ക് മുമ്പേ ആവശ്യങ്ങൾ അറിയുന്ന ഒരു ദൈവം ഇന്ന് ഇവിടെ വന്നിട്ടുണ്ട്. మీరు దాని గురించి చింతించని అవసరం లేదు. మీ చింత యావత్తు ఆయన మీద వేయండి. మీ చింత ఎరిగిన దేవుడు మన మధ్యలో ఉన్నాడు. നമ്മുടെ കർത്താവിന്റെ വിചാരം വലിയ വിചാരമാണ്. మన ప్రభువుకి చాలా చింత ఉందండి. നമ്മുടെ മാതാപിതാക്കൾ വിചാരപ്പെടുന്നതിനേക്കാൾ നമുക്ക് വേണ്ടി വിചാരപ്പെടുന്ന ഒരു ദൈവമാണ്. మన తల్లిదండ్రుల కన్నా చింతపడే దేవుడే మన దేవుడు. 40ാം സങ്കീർത്തനത്തിന്റെ ഏറ്റവും ഒടുവിലത്തെ വാക്യം ഇങ്ങനെയാണ് പറയുന്നത്: ഞാനോ എളിയവനും ദരിദ്രനുമാകുന്നു, എങ്കിലും കർത്താവ് എന്നെ വിചാരിക്കുന്നു. 40వ కీర్తనలో చెప్తున్నాడు, ఆఖరి వచనంలో ఇలా చెప్తున్నాడు, నేను శ్రమల పాలై నేను శ్రమల పాలై దీనుడనైతిని, ప్రభువు నన్ను తలంచుకొనుచున్నాడు. నాకు సహాయము నీవే, నాకు సహాయం నీవే, నా రక్షణకర్తవు నీవే, నా రక్షణకర్తవు నీవే. నా దేవా, నా దేవా, ఆలస్యము చేయకుము, ఆలస్యము చేయకుము. ഞാൻ രാജാവായതുകൊണ്ട് എനിക്ക് വേണ്ടി വിചാരപ്പെടുന്നതല്ല, నేను రాజుగా ఉన్నాను కనుక నా కొరకు విచారపడుతున్నావని కాదు. ഞാനൊരു സംഗീതജ്ഞനായതുകൊണ്ട് എനിക്ക് വേണ്ടി വിചാരപ്പെടുന്നതല്ല, నేను పెద్ద కళాకారుని కనుక నా గురించి విచారపడుతున్నావని కాదు. ഞാനോ എളിയവനും ദരിദ്രനുമാണ്, എങ്കിലും എനിക്ക് വേണ്ടി എന്റെ കർത്താവ് വിചാരപ്പെടുന്നു. నేను శ్రమల పాలై దీనుడనైతిని, అందుచేతనే నీవు నన్ను నా గురించి తలంచుకొనుచున్నావు. ഇന്ന് പകലിൽ നിങ്ങൾ അറിയണം, നിങ്ങൾക്ക് വേണ്ടി വിചാരപ്പെടുന്ന ഒരു ദൈവമുണ്ട്. ఈ పాటికాల సమయంలో మా మాటలు వింటున్న మీరు తెలుసుకోవాలి, మీ గురించి ఇక్కడ కూర్చున్న ప్రతి ఒక్కొక్కరి గురించి చింతపడే దేవుడు మన మధ్యన ఉన్నాడు. കർത്താവ് അവിടെ രണ്ടാമത് പറയുന്ന ഒരു കാര്യം ഇങ്ങനെയാണ്. రెండో విషయం ఏంటంటే, ആകാശത്തിലെ പറവകളെ നോക്കുവീൻ, ఆకాశములో పక్షులను చూడుడి, അവ വിതയ്ക്കുന്നില്ല, అవి విత్తవు, കൊയ്യുന്നില്ല, కొయ్యవు, കളപ്പുരയിൽ കൂട്ടിവെക്കുന്നില്ല. అవి పోగు చేసుకోవు. അടുത്ത വാക്യം ഇങ്ങനെ പറയുന്നു, ఇంకో విషయం ఇంకా అలా చెప్తున్నాడు, എങ്കിലും అయినను സ്വർഗസ്ഥനായ നിങ്ങളുടെ പിതാവ് അവയെ പുലർത്തുന്നു. పరలోకపు తండ్రి అయిన మీ దేవుడు వాటిని కూడా పోషిస్తున్నాడు. ആ പദം നിങ്ങൾ ശ്രദ്ധിക്കണം. ఆ పదాన్ని మీరు గమనించాలి. സ്വർഗസ്ഥനായ നിങ്ങളുടെ പിതാവ് അവയെ പുലർത്തുന്നു. పరలోకపు తండ్రి అయిన మీ దేవుడు వాటిని కూడా రక్షిస్తున్నాడు. പിതാവ് പക്ഷികളുടെ അല്ല, പിതാവ് നമ്മുടെയാണ്. తండ్రి పక్షుల తండ్రి కాదు, తండ్రి మన తండ్రి అయి ఉన్నాడు. പക്ഷികൾക്ക് ദൈവവുമായിട്ടുള്ള ബന്ധം സൃഷ്ടിയും സൃഷ്ടാവും തമ്മിലുള്ള ബന്ധമാണ്. పక్షులకు దేవుడు సృష్టించినటువంటి దేవునితో ఉన్న సంబంధమే. പക്ഷെ നമുക്കുള്ള ബന്ധം സൃഷ്ടാവെന്നുള്ള ബന്ധത്തെക്കാൾ അപ്പുറത്ത് അപ്പൻ എന്നുള്ള ബന്ധമാണ്. మనకున్నటువంటి బంధం సృష్టికర్తగా కాదు, తల్లి బిడ్డలు, తండ్రి బిడ్డలు అనే ఒక బంధం మనకున్నది. ഇവിടെ ആകാശത്തിലെ പറവകൾക്ക് വേണ്ടി കരുതാൻ ഒരു ദൈവമുണ്ടെങ്കിൽ ഇന്ന് പകൽ ഞാൻ പറയാം, കർത്താവിന്റെ മുഖത്തേക്ക് നോക്കി ഇറങ്ങിയ നിങ്ങൾക്ക് വേണ്ടി കരുതാൻ ഒരു ദൈവമുണ്ട്. ఆకాశ పక్షులకు ఆ యొక్క ఆహారం ఇచ్చగలిగే శక్తిమంతుడైతే ఆయన ఇక్కడ దేవుని కొరకు, దేవుని పరిచర్య కొరకు, దేవుని యందు నమ్మి దిగినటువంటి, ఇక్కడ వచ్చినటువంటి మిమ్మల్ని కూడా పరిపోషించే శక్తిమంతుడు మన ప్రభువు అయి ఉన్నాడు. ഒരു കാക്കയും നാളെ എൻ്റെ കാര്യം എങ്ങനെ നടക്കുമെന്ന് ചിന്തിച്ച് കരയാറില്ല. ఏ కాకి అనుకుంటాను, కాకి కదండి, బాబు రేపు ఉదయం నాకు ఎవరేం పెడతారు, రేపు నాకు ఏం తినాలి, ఇడ్లీ పెడతారా, దోశ పెడతారా అని ఆలోచిస్తాయండి కాకిలు. చెప్పండమ్మా. അതിനറിയാം അതതിൻ്റെ സമയത്ത് കരുതാൻ ഒരു സൃഷ്ടാവുണ്ട്. వాటికి తెలుసు ఏ సమయంలో మాకేం కావాలో అది ఇచ్చే దేవుడు నాకున్నాడని. നമ്മളും നാളെക്കുറിച്ച് ആശങ്കപ്പെടേണ്ടെന്നാ കർത്താവ് പറയുന്നത്. అక్కడ మనం కూడా చెప్తున్నాం ఏంటంటే, రేపటిని గురించి మనం ఏం చేయకూడదు ఏంటండి,
చింతించొద్దు. ഒരു സൃഷ്ടാവ് സൃഷ്ടിക്ക് വേണ്ടി കരുതാനുണ്ടെങ്കിൽ ഇന്ന് പകലിൽ ഒരപ്പൻ തന്റെ മക്കൾക്ക് വേണ്ടി കരുതാൻ സ്വർഗത്തിൽ ജീവിക്കുന്നുണ്ട്. సృష్టికర్త సృష్టించిన వాటి కొరకు ఆయన సిద్ధపరిచినట్లయితే తండ్రిగా మన బిడ్డలుగా ఉన్న మన కొరకు ఆయన సిద్ధపరచగలిగే శక్తిమంతుడై ఉన్నాడు. దేవునికి స్తోత్రం కలుగును గాక. ഹല്ലേലൂയ. హల్లెలూయా. കർത്താവ് പൗലോസ് പറയാണ്, ഒന്നിനെ കുറിച്ചും നിങ്ങൾ വിചാരപ്പെടരുത്. పౌలు ఏం చెప్తున్నాడండి? అపోస్తలుడైన పౌలు దేనిని గురించి చింతింపకుడి. പിന്നെന്ത് ചെയ്യണം? ఏం చేయాలి మరి? പ്രാർത്ഥനയാലും അപേക്ഷയാലും നിങ്ങളുടെ ആവശ്യങ്ങൾ സ്തോത്രത്തോടെ ദൈവത്തോട് അറിയിക്കണം. ప్రార్థన విజ్ఞాపనముల చేత ప్రతి విషయములోను కృతజ్ఞతాపూర్వకముగా మీ విన్నపములు ఎవరికి తెలియజేయాలి? పక్కింటోళ్ళకా? അപ്പൊ దేవునికి తెలియజేయాలి. ഞാൻ പറഞ്ഞു സന്തോഷിക്കാനുള്ള ഒന്നാമത്തെ കാരണം വിചാരപ്പെടാതെ പ്രാർത്ഥനാ മുറിക്കകത്ത് കയറി നമുക്ക് വിഷയങ്ങളെ അവതരിപ്പിക്കാൻ ഒരു ദൈവമുള്ളത് കൊണ്ടാണ്. మనము సంతోషించడానికి ఉన్నటువంటి ఒక మార్గం ఏంటంటే మన చింత యావత్తు ఆయన సన్నిధిలో పెట్టి ప్రార్థనా పూర్వకంగా విజ్ఞాపనలతో మనం ఒక గదిలోనికి వెళ్ళి ఆయన సన్నిధిలో ప్రార్థన చేయాలి. പകലിൽ നിങ്ങൾ അറിയണം, പ്രാർത്ഥനയ്ക്ക് പരിഹരിക്കാൻ കഴിയാത്ത ഒരു പ്രശ്നവുമില്ല. ఈ మధ్యాహ్న కాల సమయంలో దయచేసి అందరూ గమనించాలి, ప్రార్థనతో జవాబు పొందలేనటువంటి ఏ కార్యము లేదు. దేవునికి స్తోత్రం కలుగును గాక. പ്രാർത്ഥനയ്ക്ക് മുമ്പിൽ പിളരാത്ത ചെങ്കടലില്ല. ప్రార్థనకి ముందు విడిపోయే ఎర్ర సముద్రం లేదు. പ്രാർത്ഥനയ്ക്ക് മുമ്പിൽ ഇടിയാത്ത കോട്ടകളില്ല. ప్రార్థన ముందు ఆ యొక్క కోటలు కూల్చబడలేవు. പ്രാർത്ഥനയ്ക്ക് മുമ്പിൽ അടിയാത്ത ചങ്ങലകളില്ല. ప్రార్థనలోని అన్ని సంఖ్యలు వింపబడతాయి, అన్ని యొక్క కోట గోడలు కూలబడతాయి. പ്രാർത്ഥനയ്ക്ക് മുമ്പിൽ തുറക്കാത്ത വാതിലുകളില്ല. ప్రార్థన ముందు మూసివేసి ఉన్న ద్వారాలు తెరవబడతాయి. പ്രാർത്ഥനയ്ക്ക് മുമ്പിൽ മാറാത്ത രോഗങ്ങളില്ല. ప్రార్థన ముందు తగ్గలేదు అనుకునే ఎటువంటి భయంకరమైన రోగమైనా సరే దాని ముందు సవాల్. അതുകൊണ്ട് ഈ പകൽ ഞാൻ നിങ്ങളോട് ഓർപ്പിക്കട്ടെ, പ്രാർത്ഥനാ മുറിക്കകത്ത് പരിഹരിക്കാൻ കഴിയുന്ന വിഷയങ്ങൾ ഉള്ളത് കൊണ്ട്, എല്ലാം നമുക്ക് പരിഹരിക്കാൻ കഴിയുന്നത് കൊണ്ട് എപ്പോഴും സന്തോഷിക്കാനായിട്ട് കഴിയും. ఈ మధ్యాహ్న కాల సమయంలో మరలా నేను చెప్తున్నాను, మనకి ప్రార్థనతో దేవుని పాద సన్నిధిలో మోకరించి అడిగినట్లయితే ఎటువంటి కష్టమైనటువంటి సమస్య అయినా సరే ప్రార్థన ముందు ఏమి కాదు, దేవుడు తప్పకుండా చేస్తాడు. ఆమేన్. നിങ്ങളെ നിരാശപ്പെടുത്തുന്ന എന്തെങ്കിലും വിഷയങ്ങളുണ്ടോ? మిమ్మల్ని నిరాశపరుస్తున్నటువంటి విషయాలు ఏమైనా ఉన్నాయా? രാത്രിയിൽ ഉറക്കം കെടുത്തുന്ന ഏതെങ്കിലും ബുദ്ധിമുട്ടുകൾ നിങ്ങളെ അലട്ടുന്നുണ്ടോ? రాత్రి నిద్ర పట్టకుండా ఇబ్బంది పెట్టి వేదన పడుతున్నటువంటి కార్యాలు ఏమైనా ఉన్నాయా? മറ്റൊന്നും പരിഹാരം കാണണ്ട. നിങ്ങൾ ഒരു കാര്യം ചെയ്താൽ മതി, നിങ്ങളുടെ പ്രാർത്ഥനാ മുറിക്കകത്ത് കയറിയിരുന്ന ദൈവത്തോട് അപേക്ഷിച്ചാൽ മതി. దాని కొరకు అక్కడికి పరిగెట్టి ఇక్కడికి పరిగెట్టి వాళ్ళతోను వీళ్ళతోను చెప్పొద్దు. దయచేసి మీ ప్రార్థనా గదిలోనికి వెళ్ళి ఆ ప్రార్థనా గదిలో మోకరించి కన్నీరు విడిచి దేవుని సన్నిధిలో మీ వేదన అంతా కుమ్మరించినట్లయితే దానికి జవాబిచ్చే శక్తిమంతుడు మన దేవుడై ఉన్నాడు. നാളെ കുറിച്ച് ഒരിക്കലും ആകുലപ്പെടരുത്. అక్కడ మళ్ళా చెప్తున్నాడు, రేపటిని గురించి చింతింపకుడే. നാളെ എന്ത് സംഭവിക്കും എന്ന് നമുക്കറിയില്ല. రేపు ఏం సంభవించబోతుందో మనకు తెలియదు. പക്ഷെ ഒരു കാര്യം നമുക്ക് ഉറപ്പുണ്ട്, നാളെ నియంత్రిస్తున్న ഒരു కర్తాവ് ഇന്ന് നമ്മുടെ കൂടെ ഉണ്ട്. రేపు ఏమి సంభవించబోతుందో మనకు తెలియదు, కానీ రేపటి దినాన్ని ఏం చెయ్యగలడో ఆ శక్తిమంతుడు మనతో కూడా ఉన్నాడన్న సంగతి మాత్రం మనం మర్చిపోకూడదు. എന്താ ഈ ആകുലത എന്ന് പറഞ്ഞാ? ఏంటి వేదన? ആകുലത എന്ന് പറഞ്ഞാൽ നാളെ നടക്കാവുന്നതോ നടക്കാത്തതായോ ഒരു കാര്യത്തെക്കുറിച്ച് ഇന്നേ ചിന്തിക്കുന്നതാണ് ആകുലത. వేదన లేకపోతే ఈ ఆందోళన ఏంటంటే రేపు జరగబోయే కార్యాలు, రేపు ఏం జరగబోతుందో, రేపు ఎలా జరగబోతుందో, ఆ కన్నీ జరుగుతుందో లేదో అనేటటువంటి చింత అన్నమాట, వేదన అన్నమాట. ఇప్పుడు జరుగుతున్నది మనకి. കേരളത്തില് 9ാം ക്ലാസ്സിൽ പഠിക്കുന്ന ഒരു പെൺകൊച്ച് രാവിലെ മുറ്റം തൂത്തുകൊണ്ടിരിക്കുകയാണ്. కేరళలో ఒక అమ్మాయి 9వ క్లాస్ చదువుతుంది. ఆ పాప వాకిలి తుడుస్తుంది. അവളിങ്ങനെ നടന്ന് തൂത്ത് ഒരു കിണറിൻ്റെ അരികെ വന്നപ്പോൾ ചൂല് താഴെ ഇട്ടിട്ട് വലിയ വായിലെ നിലവിളിക്കാൻ തുടങ്ങി. ఈ యొక్క వాకిల్ని తుడుస్తూ ఒక నూతి వర దగ్గరికి వచ్చింది. నూతి గట్టు దగ్గరికి వచ్చి చీపిరి అక్కడ పెట్టేసి ఆ నూతి గట్టు దగ్గర నించొని గొంతు చించుకుంటా అరుస్తుంది, ఏడుస్తుంది. പെട്ടെന്ന് മാതാപിതാക്കൾ ഓടിയെത്തി. తల్లిదండ్రులు పరిగెట్టుకొచ్చారు.
നീ എന്തിനാ കരയുന്നെന്ന് ചോദിച്ചു. అప్పుడు అడిగారు, ఎందుకు ఏడుస్తున్నావు నువ్వు? അവള് കരച്ചിൽ നിർത്തുന്നില്ല, വലിയ വായിലെ കരയാണ്. అది పెద్ద స్వరమెత్తి ఏడుస్తుంది, పెద్ద గొంతు పెట్టి ఏడుస్తుంది. എടി നീ ഒന്ന് കരച്ചിൽ നിർത്തിയിട്ട് പറ, എന്നാ കാര്യം എന്ന് പറ, നീ കരച്ചിൽ നിർത്ത്. പക്ഷെ അവള് കരച്ചിൽ നിർത്തുന്നില്ല. అప్పుడు తల్లిదండ్రులు అడుగుతారు, నువ్వు అసలు ముందు ఏడు పాపు, అసలు నువ్వు ఎందుకు ఏడుస్తున్నావు, నువ్వు ఏడు పాపమో నాకు చెప్పు. ഏറ്റവും ഒടുവിൽ അവള് കരച്ചിൽ നിർത്തി. మొత్తానికి ఎలాగైతేనే ఏడు పాపింది. അമ്മ ചോദിച്ചു, നീ എന്തിനാണ് കരഞ്ഞത്? అమ్మ అడుగుతుంది, ఎందుకే నువ్వు ఏడ్చావు? അവള് പറയാണ്, ഞാൻ ഈ കിണറിന്റെ അടുത്ത് എത്തിയപ്പോൾ ഇങ്ങനെ ചിന്തിച്ചു. నేను ఈ నూతి గట్టి దగ్గర తుడుచుకుంటూ వచ్చినప్పుడు నేను ఇలాగ ఆలోచించాను, ഞാൻ വളർന്ന് വലിയൊരാളായി മാറും, నేను ఎదిగి ఎదిగి చాలా పెద్దదాన్ని అవుతాను, അപ്പൊ നിങ്ങൾ എന്നെ കല്യാണം കഴിപ്പിച്ചു വിടും, అప్పుడు మీరు నన్ను పెళ్లి చేసి పంపిస్తారు, അപ്പൊ കല്യാണം കഴിപ്പിച്ചു വിടുന്നുണ്ടെ എനിക്കൊരു കുഞ്ഞാവും, పెళ్లి చేసి పంపిన తర్వాత నాకు ఒక బిడ్డ పుడుతుంది, ആ കുഞ്ഞുമായിട്ട് ഞാൻ വീട്ടിലേക്ക് വരും, ఆ బిడ్డను తీసుకొని పుట్టింటికి వస్తాను. അപ്പം ఈ കിണറിന് ఇതുവരെ వక్కు കെട്ടിയിട്ടില്ല. అక్కడ కేరళలో కొన్ని నూతులు వరలు ఉండవండి, నేల మీకు సమానంగా ఉంటాయి అన్నమాట. అంచేత మీరు వర కట్టలేదు ఇక్కడ. നമ്മുടെ കണ്ണ് വെട്ടിച്ച് ഈ കുഞ്ഞ് നടന്ന് നടന്ന് വന്ന് ഈ കിണറ്റിലോട്ട് വീണാലത്തെ അവസ്ഥ ഓർത്തിട്ട് ഞാൻ మనం ఎవ్వరం చూడని సమయంలో నా కూతురు నడిచి నడిచి తెలియకుండా మనం ఎవరు చూడకముందు వచ్చే నూతిలో పడిపోయిందంటే ఏమవుద్ది పరిస్థితి, దాని గురించి నేను ఏడ్చాను. ഇതാണ് ആശങ്ക. ఇది ఆమె యొక్క ఆలోచన. നാളെ ഈ കൊച്ചിനെ കല്യാണം കഴിപ്പിക്കുമെന്ന് ആരറിഞ്ഞു? రేపు అసలు ఈ పిల్లకి పెళ్ళి అవుతుంది లేదు ఎవరికి తెలుసు? നീ കല്യാണം കഴിപ്പിച്ചാൽ ഇതിനൊരു കുഞ്ഞുണ്ടാകുമെന്ന് ആരറിഞ്ഞു? ఒకవేళ పెళ్లి చేసినా ఒక పిల్ల పుడతదో లేదో ఎవరికి తెలుసు? ഇതിനൊരു കുഞ്ഞുണ്ടാകുന്നതിന് മുമ്പേ ഈ കിണറ് വക്ക് കെട്ട് റെഡിയാക്കുമെന്നുള്ളത് അങ്ങനെ ചിന്തിക്കുക, അങ്ങനെ കെട്ടുമെന്നുള്ളത് ആരറിഞ്ഞു? ఒకవేళ పెళ్లి అయిపోయినా సరే పిల్ల పుట్టినా పుట్టకపోయినా ఈ నూతి గట్టు కడతారా లేదన్నది ఎవరికి తెలుసు? അപ്പൊ അനാവശ്യമായ ഒരാശങ്കയും വേണ്ട. అటువంటి అనవసరమైన ఆలోచనలు మనకొద్దు. നമുക്ക് തന്നിരിക്കുന്ന ഒരു പരിഹാരം എന്ന് പറയുന്നത് പ്രാർത്ഥിക്കുക എന്നുള്ളതാണ്. మనకి ఒకటే పరిష్కారము, అది ఏంటండి? ప్రార్థన. చెప్పండి ఆమేన్. എന്തുകൊണ്ട് സന്തോഷിക്കണം? ఎందుకొరకు మనం ఆనందించాలి? ഒന്ന്, പ്രാർത്ഥനയ്ക്ക് പരിഹരിക്കാൻ കഴിയാത്ത ഒരു പ്രശ്നവുമില്ലാത്തത് കൊണ്ട് സന്തോഷിക്കാനായിട്ട് കഴിയും. మనం మొట్టమొదట ఆనందించమనేది ఏంటంటే ప్రార్థనకి పరిష్కారం, ఏ సమస్య అయినా సరే పరిష్కారము ప్రార్థన అన్నదానికి మనం సంతోషించాలి. സന്തോഷിക്കാവോ? ఇప్పుడు సంతోషిస్తారా మీరు? സന്തോഷിക്കാവോ? సంతోషించే వాళ్ళు ఎంతమంది ఉన్నారు? ప్రార్థన ద్వారా నేను పరిష్కరించుకోగలను అనుకున్న వాళ్ళు ఎంతమంది ఉన్నారు? చాలా చేతులు ఎత్తబడలేదు అంటే వాళ్ళకి పరిష్కారం లేదనమాట. ఆమేన్. രണ്ടാമത്തെ കാര്യം, రెండో విషయం 7వ వాక్యం. 7వ వాక్యం చూడండి. అప్పుడు సమస్త జ్ఞానమునకు మించిన దేవుని సమాధానము యేసుక్రీస్తు వలన మీ హృదయములకును మీ తలంపులకును కావలియుండును. ఆమేన్. എന്നാൽ സകല ബുദ്ധിയെയും കവിയുന്ന ദൈവത്തിന്റെ സമാധാനം നിങ്ങളുടെ ഹൃദയങ്ങളെയും നിലവുകളെയും ക്രിസ്തുയേശുവിങ്കൽ കാക്കും. అప్పుడు సమస్త జ్ఞానమునకు మించిన దేవుని యొక్క సమాధానము మీ హృదయములకును మీ తలంపులకును ఏమవుతుందంటండి? కావలి ఉండును. ఆమేన్. അപ്പൊ സന്തോഷിക്കാനുള്ള രണ്ടാമത്തെ കാരണം ഞാൻ ഇങ്ങനെ പറയുകയാണ്. సంతోషించడానికి రెండవ విషయం నేను ఎలా చెప్తున్నాను? നിലനിൽക്കുന്ന ഒരു സമാധാനമുള്ളത് കൊണ്ട് നമുക്ക് സന്തോഷിക്കാൻ കഴിയും. మనము ఎప్పుడైతే దేవుని సన్నిధిలో అంగలారుస్తామో ఏడుస్తామో ఒక సమాధానం మనం కలిగి ఉంటాము. നമ്മുടെ സമാധാനം ആര് തന്ന സമാധാനമെന്നറിയാവോ? మనకి ఎవరిచ్చిన సమాధానమో మీకు తెలుసా? ആര് തന്ന സമാധാനം? ఎవరిచ్చిన సమాధానం ఇది? యేసువిന്റെ సమాధానం. యేసుక్రీస్తు యొక్క సమాధానం. యేసుక్రీస్తు వలన మీ హృదయములకు మీ తలంపులకు కావలి ఉండును. നമ്മൾ കർത്താവിനെ സ്വീകരിക്കുമ്പോൾ നമുക്ക് രണ്ട് കാര്യങ്ങളാണ് ലഭിക്കുന്നത്. మన ప్రభువుని స్వీకరించినప్పుడు సొంత రక్షకుడుగా అంగీకరించినప్పుడు రెండు విషయాలు మనం తెలుసుకోవాలి. ഒന്ന്, ക്രിസ്തുവിലൂടെയുള്ള രക്ഷ നമുക്ക് ലഭിക്കുന്നു. క్రీస్తులో మనకు ఒక రక్షణ ఉన్నది. രണ്ട്, രക്ഷയിൽ ഒരു സന്തോഷം നമുക്ക് ലഭിക്കുന്നു. రెండవది ఆ రక్షణలో మనకు ఒక సంతోషం ఉన్నది. അതുകൊണ്ട് ദാവീദ് ഇങ്ങനെ പറയുന്നു, നിന്റെ രക്ഷയുടെ സന്തോഷം എന്നിൽ നിന്ന് എടുത്തു കളയരുതേ. దావీదు చెప్తున్నాడు, నా యొక్క జీవితంలో నీ రక్షణ సంతోషాన్ని తొలగింప చెయ్యవద్దు. ఆ సంతోషం നമുക്ക് ലഭിക്കുന്നത് നമ്മൾ അനുഭവിക്കുന്ന സമാധാനത്തിലൂടെയാണ്. ఆ సంతోషం మనం ఎలాగ అనుభవిస్తున్నామంటే దేవుడు మనకి ఇచ్చిన సమాధానాన్ని బట్టి ఈ సంతోషాన్ని అనుభవిస్తున్నాము. హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. നമ്മുടെ കർത്താവ് ഈ ലോകത്തിൽ നിന്ന് പോകുമ്പോൾ
തനിക്കുള്ളതെല്ലാം മറ്റുള്ളവർക്ക് കൊടുത്തിട്ടാണ് പോയത്. మన ప్రభు అయిన యేసుక్రీస్తు ఈ లోకం నుండి తిరిగి వెళ్ళుచున్నప్పుడు తన సమాధానాన్ని మనకి ఇచ్చి వెళ్ళాడు. എല്ലാം മറ്റുള്ളവർക്ക് കൊടുത്തു. అందరి బిడ్డలకి ఇచ్చాడు. ഒന്നും శేషిപ്പിച്ചിരുന്നില്ല. ఏమీ అతని చేతిలో ఉంచుకోలేదు. തന്റെ വസ്ത്രം പടയാളികൾക്ക് കൊടുത്തു. తన వస్త్రాన్ని సైనికులకు ఇచ్చాడు. തന്റെ അമ്മയെ യോഹന്നാന് കൊടുത്തു. తన తల్లిని యోహానికి ఇచ్చాడు. തന്റെ ജീവനെ സകല മനുഷ്യർക്കും വേണ്ടി മറുവിലയായി കൊടുത്തു. తన జీవాన్ని తన ప్రాణాన్ని సకల ప్రజల కొరకు ఇచ్చాడు. തന്റെ ആത്മാവിനെ ദൈവത്തിന്റെ കരങ്ങളിൽ കൊടുത്തു. తన ఆత్మను తన తండ్రికి అప్పగించుకున్నాడు. എല്ലാം കൊടുത്തിട്ടാണ് കർത്താവ് ഇവിടുന്ന് പോകുന്നത്. అన్ని అతడు ఇచ్చి వేసే అతడు ఉట్టినే వెళ్ళిపోయాడు. പക്ഷെ ചില ദിവസങ്ങൾക്ക് മുമ്പ് മാളിക മുറിയിൽ കയറി തന്റെ శిష్యന്മാരോട് കർത്താവ് പറഞ്ഞത് ഇങ്ങനെയാണ്. అయితే తన మేడగదిలోకి వెళ్ళి కొన్ని దినాలకు ముందు, ఆయన వెళ్ళిపోక ముందు, చనిపోక ముందు తన శిష్యులతో ఇలా చెప్తున్నాడు, എനിക്കുള്ളതെല്ലാം മറ്റുള്ളവർക്ക് ഞാൻ കൊടുക്കുകയാണ്. నా బిడ్డలకి నేను నా ఉన్నదంతా ఇచ్చి వేస్తున్నాను. നിങ്ങൾക്ക് ఈ 3.5 വർഷമായിട്ട് എന്നെ അനുഗമിക്കുന്ന നിങ്ങൾക്ക് തരാൻ എന്റെ കയ്യിൽ ഒരു കാര്യമേ ഉള്ളൂ. నేను ఈ 3.5 సంవత్సరాలు మీరు నన్ను వెంబడించున్నారు, మీకు నేను ఇవ్వగలిగింది ఒక్కటి మాత్రమే. അതെന്താണെന്ന് നിങ്ങൾക്കറിയാവോ? అదేంటో మీకు తెలుసా? എന്റെ സമാധാനം. నా సమాధానం మీకు ఇచ్చి వెళ్తున్నాను. എന്റെ സമാധാനം ഞാൻ നിങ്ങൾക്ക് തന്നിട്ട് പോകുന്നു. నా సమాధానాన్ని మీకు నేను ఇచ్చి వెళ్తున్నాను. ഇന്ന് പകലിൽ നമ്മുടെ ഹൃദയത്തിന്റെ അകത്ത് വാഴുന്നത് ക്രിസ്തുവിന്റെ സമാധാനമാണ്. ఇక్కడ కూర్చున్న ప్రతి ఒక్కొక్కరి హృదయములో ఉన్నది ఏంటంటే అది క్రీస్తు యొక్క సమాధానమై ఉన్నది. దేవునికి స్తోత్రం కలుగును గాక. എന്താ യേശുവിന്റെ സമാധാനത്തിന്റെ പ്രത്യേകത? ఏంటి యేసుక్రీస్తు యొక్క సమాధానం యొక్క ప్రత్యేకత ఏంటి? ഒറ്റ കാര്യം ഞാൻ പറയാം. ఒకటి చెప్తాను. ഒരിക്കൽ യേശു ഒരു പടകിലിങ്ങനെ യാത്ര ചെയ്യുകയാണ്. ప్రభు అయిన యేసు క్రీస్తు నావలో ప్రయాణమై వెళ్తున్నారు. പെട്ടെന്ന് കാറ്റും കോളും തിരമാലയും പടകിന് നേരെ ആഞ്ഞടിക്കുവാനായിട്ട് തുടങ്ങി. ఈయన ఈ నావలో వెళ్తా ఉన్నప్పుడు పెద్ద గాలి వాన తుఫాను వచ్చింది. പടകിന്റെ അകത്ത് കിടക്കുന്ന 12 ശിഷ്യന്മാര് ഭയപ്പെട്ട് നിലവിളിക്കുവാൻ തുടങ്ങി. ఈ గాలి తుఫాను అలలు కొడుతున్న సమయంలో ఈ శిష్యులు భయపడిపోయారు. നിങ്ങൾ നോക്കിയേ, പടകിന്റെ പുറത്ത് കടലിൽ തിരമാലകളുടെ വലിയ ശബ്ദം. ఆ నది ఓడలో నావలో కూర్చున్నటువంటి వీళ్ళకి ఆ యొక్క అల్లల యొక్క శబ్దము, తుఫాను యొక్క శబ్దము, గాలి యొక్క శబ్దము, വീശിയടിക്കുന്ന കാറ്റിന്റെ ഹുങ്കാര ശബ്ദം പടകിന്റെ പുറത്ത് നടക്കുകയാണ്. ఆ గాలి యొక్క భయంకరమైన స్పీడు, ఆ గాలి భయంకరమైన గాలికి వీళ్ళు శబ్దం వింటున్నారు. അകത്തോട്ട് നോക്കിയേ, 12 പുരുഷന്മാരുടെ അലറി നിലവിളിച്ചുള്ള മരണഭയത്തിന്റെ കരച്ചിലകത്ത് బయట ఆ గోల అయితే లోన 12 మంది శిష్యులు కంగార అరుపులు, పెడబొబ్బలు, దేవా ఏంటి గాలి తుఫాన్ అని చెప్పి అలలతో ఉన్నదాన్ని చూసి. പുറത്ത് ശബ്ദം, അകത്ത് നിലവിളി. బయట శబ్దము, లోన ఏడుపు. പക്ഷെ യേശു എന്താ ചെയ്തെന്നറിയാവോ? అయితే యేసు ప్రభు ఏం చేస్తున్నాడండి? యేసు അമരത്ത് തല വെച്ച് സുഖമായിട്ട് കിടന്നുറങ്ങി. ఇంత గోల ఘోష జరుగుతుంటే బయటేమో శబ్దాలు, లోనేమో అరుపులు వినపడుతుంటే మన ప్రభు అమరం ముందు ఏమేం చేశాడండి? తలవాల్చుకొని సుఖంగా నిద్రపోతాడు. അതാണ് യേശുവിന്റെ സമാധാനം. అదే మన ప్రభు అయిన యేసు యొక్క సమాధానం. എല്ലായിടത്തും പ്രശ്നങ്ങൾ നടക്കുമ്പോഴും സുഖമായിട്ട് കിടന്നുറങ്ങാൻ പറ്റുന്നുണ്ടെങ്കിൽ അതിന്റെ പേരാണ് സമാധാനം. అన్ని సమస్యలు ఒకవైపు ఆ పక్క ఈ పక్క నుండి మన వైపుకి ఎన్ని సోదరులు కలిగి, ఎన్ని తొందరలు వచ్చి, ఎన్ని అలజడలు రేగినా సుఖంగా నిద్రపోతున్నదే దాన్నే సమాధానం అంటారు. ഈ സമാധാനം ശിഷ്യന്മാർക്ക് കർത്താവ് കൊടുത്തു. ఈ సమాధానాన్ని తన శిష్యులకి ఇచ్చి వెళ్తున్నాడు. ആ സമാധാനം ഏറ്റുവാങ്ങിയ പത്രോസ് കാരാഗൃഹത്തിൽ നന്നാല് ചേവകരുടെ നടുവിൽ കിടന്ന് സുഖമായിട്ട് ഉറങ്ങിയെന്ന് നമ്മൾ വായിക്കുന്നു. ఆ సమాధానాన్ని ఇచ్చి వెళ్ళినటువంటి ఆ సమాధానం పొందిన పేతురు చెరసాలలో, ఆ చెరసాల గాయక ఖైదీల మధ్యలో సుఖంగా గాఢ నిద్ర పొంది ఉన్నాడు. ആ സമാധാനമാണ് എനിക്കും നിങ്ങൾക്കും ഇന്ന് പകൽ തന്നിരിക്കുന്നത്. అదే సమాధానం ఇక్కడ కూర్చుని మీ అందరికి, మా అందరికి దేవుడు అనుగ్రహించి ആ ఉన్నాడు. സമാധാനം അനുഭവിക്കുന്നവർ കര ഉയർത്തി ദൈവത്തിന് ഒരു സ്തോത്രം ఆ ചെയ്താട്ടെ. సమాధానమును అనుభవిస్తున్నట్టు మనం అందరం ఒకసారి దేవునికి స్తోత్రం చెల్లిద్దాము. హల్లెలూయా. ആ സമാധാനം ഉള്ളത് കൊണ്ട് നിങ്ങൾക്ക് സന്തോഷിക്കാൻ കഴിയും. ఆ సమాధానం ఉన్నందువలన మీరు సంతోషించగలరు. അതുകൊണ്ട് ഇന്ന് വീട്ടിൽ ചെല്ലുമ്പോൾ ഭാര്യ വളരെ വിഷമത്തിലിരിക്കുകയാണെങ്കിൽ ഭർത്താവ് ചെന്ന് പുറത്ത് തട്ടിയിട്ട് പറയണം, വിഷമിക്കേണ്ട, നമുക്കൊരു സമാധാനം ദൈവം തന്നിട്ടുണ്ട്. ఒకవేళ ఇక్కడ వాక్యం వింటున్నటువంటి పురుషులు, మగవాళ్ళు ఈ వాక్యం విని ఇంటికి వెళ్ళినప్పుడు ఇంట్లో ఉన్న సతీమణులు చాలా దుఃఖంగా వేదనతో ఉన్నట్లయితే మీరు ఆ యొక్క జబ్బను కొట్టి, నువ్వేమి దుఃఖపడకు, సమాధానకర్త మనతో కూడా ఉన్నాడని చెప్పాలి. హల్లెలూయా, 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 హల్లెలూయా. హల్లెలూయా.
മൂന്നാമത്തേത് 13ാം വാക്യമാണ്. మూడో విషయం ఏంటంటే 13వ వచనము. నన్ను బలపరచు వానియందే నేను సమస్తమును చేయగలను. చాలు. പൗലോസ് പറയുകയാണ്, എനിക്ക് താഴ്ചയിലിരിക്കാൻ അറിയാം. అపోస్తలుడైన పౌలు చెప్తున్నాడు, నేను బలపరచువాని అని నేను సమస్తం చేయగలను చెప్తున్నాడు. എനിക്ക് ഉയർച്ചയിലിരിക്കാൻ അറിയാം. నేను సంపన్నుడై ఉండగలను, లేమిలో ఉండగలను. എനിക്ക് విషന്നിരിക്കാൻ അറിയാം. నేను ఆకలి కలిగి ఉండగలను. എനിക്ക് സമൃദ്ധിയായിട്ടിരിക്കാൻ അറിയാം. నేను సమృద్ధి కలిగి ఉండగలను. വിശന്നാലും എനിക്ക് വെറുവിറുപ്പില്ല. ఆకలి కలిగిందని చెప్పి సణుక్కోను. വയറ് നിറഞ്ഞാലും എനിക്ക് സംതൃപ്തിയാണ്. కడుపు నిండిందని చెప్పి నేను ఇదిగా ఉండను. താഴ്ചയിലിരിക്കുമ്പോൾ എനിക്ക് വിഷമമില്ല. తగ్గించుకొని లేమిలో ఉన్నప్పుడు నేను ഉയർച്ചയിലിരിക്കുമ്പോൾ എനിക്ക് അഹങ്കാരവുമില്ല. సమృద్ధి కలిగి ఉన్నప్పుడు నేను గర్వపడను. എന്താ കാര്യം എന്നറിയാമോ? దానికి గల కారణం ఏంటి? ഏത് സാഹചര്യത്തിലും തൃപ്തിയോടെ ജീവിക്കാൻ ശക്തി പകരുന്ന ഒരു ദൈവമുണ്ട്. నన్ను బలపరచు వాని అందే నేను సమస్తమును చేయగలను. మనకు తృప్తి ఇచ్చే సర్వశక్తుడు మనతో కూడా ఉన్నాడు. എബ്രായലേഖനം 13ാം അധ്യായത്തിൽ ഇങ്ങനെ പറയുന്നു. హెబ్రీ పత్రిక 13వ అధ్యాయంలో ఇలా చెప్తున్నాడు, നിങ്ങളുടെ നടപ്പ് ദ്രവ്യാഗ്രഹമില്ലാത്തതായിരിക്കട്ടെ. మీ యొక్క నడత ద్రవ్యాగ్రహం లేనిదిగా ఉండాలి. ഉള്ളത് കൊണ്ട് തൃപ്തിപ്പെടുവീൻ. ఉన్న దానితో మీరు తృప్తిపడుడి. ഉള്ളത് കൊണ്ട് തൃപ്തിപ്പെടുവീൻ. ఉన్న దానితోనే మీరు తృప్తిపడుడి. അടുത്ത വാക്യം പറയുന്നു, ഞാൻ നിന്നെ ഒരു നാളും അനാഥനായി വിടത്തില്ല. తర్వాత చెప్తున్నాడు, నేను మిమ్మల్ని అనాథగా విడిచిపెట్టను. നിന്നെ ഒരു നാളും കൈവിടുകയില്ല, ഉപേക്ഷിക്കുകയില്ല. నేను మిమ్మల్ని చేయి విడిచిపెట్టను అని చెప్తున్నాడు. ഇന്ന് പകലിൽ നാം ആയിരിക്കുന്ന സാഹചര്യത്തിൽ തൃപ്തി തരാൻ ശക്തി പകരുന്ന ഒരു ദൈവമുണ്ട്. మన మధ్యలో ఈ మధ్యాహ్న కాల సమయంలో మనకు తృప్తినిచ్చేటటువంటి శక్తిమంతుడైన సమాధానం ఇచ్చే దేవుడు మనతో కూడా ఉన్నాడు. കേരളത്തിൽ സാധാരണ രാവിലെ എഴുന്നേക്കുന്നുണ്ടെ മഴയാണെങ്കിൽ ആൾക്കാർ പറയും, ഷോ എന്തൊരു മഴ. ఉదయాన్నే కేరళలో ప్రతి ఉదయాన్నే లెగ్గానే బయటికి రాగానే అంటారు, బా ఏం వర్షం. ചൂട്. ఉదయం నుండి ఎండ వచ్చేసింది అనుకోండి, బాబు ఏంటి ఎండ. ഇടയ്ക്ക് ഇലക്ട്രിസിറ്റി പോയി ഫാൻ വർക്ക് ചെയ്യാതിരുന്നാൽ അയ്യോ അപ്പം തുടങ്ങും പിശേ എന്തോ പറ്റി. అదే మధ్యలో కరెంట్ ప్రాబ్లం వచ్చి మొత్తం ఫ్యాన్లు కూడా ఆగిపోయాయి అనుకోండి, ఇది ఎక్కడ గొడవరా బాబు. പക്ഷെ പൗലോസ് പറയുന്നു, ഏത് സാഹചര്യത്തിലും തൃപ്തിയോടെ ജീവിക്കാൻ എനിക്കറിയാം. అందుకే అపోస్తలుడైన పౌలు చెప్తున్నాడు, ఎటువంటి సమయంలోనైనాను మనం ఏం కలిగి ఉండాలండి? తృప్తి కలిగి ఉండాలి. എന്താ കാര്യം എന്നറിയാവോ? ఎందుచేత? എന്നെ ശക്തനാക്കുന്നവൻ മുഖാന്തരം ഞാൻ సകలത്തിലും മതിയാകുന്നു. శక్తిమంతుడైనటువంటి వాడు నాతో కూడా ఉన్నాడు కనుక నాకు సమస్తం. అలా అయిపోయింది, చాలా మందికి ఆకలేసేస్తుంది. నేను త్వరగా ముగిస్తాను ఒక మాట చెప్పేసి. 4ാം അധ്യായം 19ാം വാക്യം. 4వ అధ్యాయము 10వ వచనం చూడండి. ఫిలిప్పీ 4:10. 19. కాగా దేవుడు తన ఐశ్వర్యము చొప్పున క్రీస్తు యేసునందు మహిమ. ആളുകൾ പറയും, തുടങ്ങിക്കോ, എന്നെ കഴിയുന്ന രീതിയിൽ സഹായിക്കാം. మనం ఒక ఇల్లు కట్టబోతున్నాం అనుకోండి, మన పక్కన ఉన్న వాళ్ళు, మన బంధువులు వాళ్ళు చెప్తారు, మొదలెట్టు, నాకు చేతనైనంత వరకు సహాయం నీకు చేస్తానంటారు. നമ്മുടെ മക്കളെ നഴ്സിംഗ് പോലുള്ള പഠനത്തിന് വിടുമ്പോൾ ആളുകൾ പറയും, പഠനത്തിന് വിട്ടു, ഞങ്ങളാൽ കഴിയുന്ന രീതിയിൽ സഹായിക്കാം. మన బిడ్డల్ని నర్సింగ్కో లేకపోతే చదువుకో ఎక్కడికైనా పంపినప్పుడు మన పక్కన వాళ్ళు చెప్తారు, మనతో కూడా ఉన్నవాళ్ళు, పంపించండి, మనం ఉన్నాం కదా, మేము ఉన్నాం కదా, ఏదో ఒకటి సహాయం చేస్తాం. അവർക്കെല്ലാം കഴിയുന്ന രീതിയിലേ സഹായിക്കാൻ പറ്റൂ. వాళ్ళందరూ వాళ్ళకి కలిగిన దానిలోనే సహాయం చేయగలరు. ഇന്ന് വരെ ആരും പറഞ്ഞിട്ടില്ല നിന്റെ ആവശ്യം മുഴുവൻ ഞാൻ തീർത്തു തരാം. కానీ మీ సమృద్ధి మొత్తం అంతా నేనే చేస్తానని ఎవరైనా చెప్పగలరా? പക്ഷേ എനിക്കൊരാളെ പരിചയപ്പെടുത്താൻ ആഗ്രഹമുണ്ട്. అయితే నేను ఒక వ్యక్తిని నేను పరిచయం చేస్తున్నాను. അതെന്റെ കർത്താവാണ്. అది మన ప్రభువు. ആ കർത്താവ് പറയുന്നത് ഇങ്ങനെയാണ്, ఆ ప్రభువు ఇలా చెప్తున్నాడు, നിങ്ങളുടെ ബുദ്ധിമുട്ട് മുഴുവൻ ഞാൻ തീർത്തു തരാം. మీ ప్రతి అవసరములను నేను తీర్చదను. ഒന്ന് പറയാൻ കഴിയുമോ, എന്റെ ബുദ്ധിമുട്ട് മുഴുവൻ തീർക്കുന്ന ഒരു ദൈവം ഉണ്ടെന്ന്? మీరు చెప్పగలరా? నా ప్రతి అవసరము నా దేవుడు తీర్చగలడని మీరు చెప్పగలరా? എന്റെ ബുദ്ധിമുട്ട് മുഴുവൻ തീർത്തു തരുന്ന ഒരു ദൈവമുണ്ട്. నా సమస్యలు, నా అవసరాలు తీర్చే నా దేవుడు నాతో కూడా ఉన్నాడు. സന്തോഷിക്കാൻ 4 കാരണങ്ങൾ ഇന്ന് പകൽ ഞാൻ പറഞ്ഞു. సంతోషించడానికి 4 విషయాలు చెప్పాను. ഒന്ന്, പ്രാർത്ഥനാ മുറിയിൽ പരിഹരിക്കാൻ കഴിയാത്ത പ്രശ്നങ്ങളൊന്നുമില്ല. మొదటిది, ప్రార్థనా గదిలో పరిష్కరించలేనటువంటి సమస్య ఏది లేదు. അതുകൊണ്ട് നമുക്ക് സന്തോഷിക്കാൻ കഴിയും. దాని వల్ల మనం సంతోషించవచ్చు. 2, നിലനിൽക്കുന്ന സമാധാനം ഉള്ളത് കൊണ്ട് നമുക്ക് സന്തോഷിക്കാൻ പറ്റും. మనం జీవించడానికి దేవుడు మనకు సమాధానం ఇచ్చాడు కనుక మనం సంతోషించాలి. ഏത് സാഹചര്യത്തിലും തൃപ്തി
ശക്തിയോടെ ജീവിക്കാൻ ശക്തി തരുന്ന ഒരു ദൈവമുള്ളത് കൊണ്ട് നമുക്ക് സന്തോഷിക്കാൻ പറ്റും. ఎటువంటి క్లిష్టమైన పరిస్థితుల్లోనైనా మనల్ని సమృద్ధిగా అవసరమైన కార్యాలు చేసి మనల్ని సంతోషింపచేసే శక్తిమంతుడు మనతో എന്റെ ബുദ്ധിമുട്ട് മുഴുവൻ തീർത്തു തരാമെന്ന് പറഞ്ഞൊരു കർത്താവ് ഉള്ളത് കൊണ്ട് സന്തോഷിക്കാൻ കഴിയും. మన అవసరములు తీర్చే శక్తిమంతుడు మనతో కూడా ఉన్నాడు గనుక మనం సంతోషించాలి. പകലെല്ലാ കണ്ണുകളും ദൈവസന്നിധിയിൽ അടയ്ക്കാം. దయచేసి మనం అందరూ కళ్ళు మూసుకుందాము. നിങ്ങളുടെ ആദരങ്ങൾ തുറന്ന് അല്പസമയം ദൈവത്തെ మీ മഹത്വപ്പെടുത്തിക്കാട്ടെ. హృదయాలు విప్పి మీరు దేవుని చేతులు పైకెత్తి దేవునికి ఒక్కసారి స్తోత్రం చెల్లిద్దాము. സ്തോത്രത്തിന്റെ സ്തുതിയുടെയും ശബ്ദം ഇന്ന് പകൽ ഇവിടെ ഉയരുവാനിടയാകട്ടെ. మన యొక్క స్తోత్ర స్తుతుల యొక్క స్వరము పరలోకములో ఉన్న దేవునికి వినబడాలి. അല്പസമയം ശബ്ദം ഉയർത്തി എല്ലാവരും ദൈവത്തെ ഒന്ന് ప్రతి സ്തുതിച്ചാട്ടെ. ఒక్కరూ మీ యొక్క గొంతుకు చించుకొని దేవుని పిలవండి. ప్రభువా దేవునికి స్తోత్రం అని చెప్పండి. രാജാതി രാജാവും കർത്താതി കർത്താവുമായവൻ ഇന്ന് പകൽ ഇവിടെ എഴുന്നള്ളി വന്നിട്ടുണ്ട്. రాజులకు రాజు ప్రభులకు ప్రభు అయిన దేవుడు మన మధ్యన ఉన్నాడని నమ్మిన వాళ్ళు దేవునికి స్తోత్రం చెల్లించండి. നീ അനുഭവിക്കുന്ന ഏത് പ്രശ്നമാണെങ്കിലും ഇന്ന് പകൽ പരിഹരിക്കാൻ കഴിയുന്ന ഒരു കർത്താവ് ഇവിടെ വന്നിട്ടുണ്ട്. నువ్వు ఎటువంటి క్లిష్టమైన పరిస్థితిలో ఉన్నా పరిష్కరించే శక్తిమంతుడు మనతో కూడా ఇక్కడ ఈ రాత్రి మధ్యాహ్నం ఉన్నాడు. ചില నిమిషങ്ങൾ ആത്മനിറവിൽ ദൈവത്തെ മഹത്വപ്പെടുത്തിക്കാട്ടെ. కొంతసేపు మనం ఆత్మలో దేవుణ్ణి ఆరాధిద్దాం. చప్పట్లు కొట్టి దేవుణ్ణి ఆరాధిద్దాము. യേശുവിന്റെ അധികാരമുള്ള നാമത്തിൽ యేసు నామములో ആ കൈകൾ തട്ടി നമുക്ക് ദൈവത്തെ അല്പസമയം ആരാധിക്കാം. అందరూ చేతులు ఉన్న వాళ్ళందరూ చప్పట్లు కొట్టి దేవుని ഇന്ന് പകൽ രോഗ സൗഖ്യങ്ങൾ ഇവിടെ നടക്കട്ടെ. రోగము స్వస్థత పరచబడడానికి చప్పట్లు కొట్టి దేవుని స్తుతించండి. അശുദ്ധാത്മ വ്യാപാരങ്ങൾ ഇന്ന് പകൽ യേശുവിന്റെ നാമത്തിൽ വിട്ടുമാറട്ടെ. ఆ యొక్క దుష్ట శక్తులు ఈ దినాన వారి జీవితంలో తొలగిపోవడం కొరకు మనం ప్రార్థిద్దాం. എല്ലാ നിരാശകളും ഇന്ന് പകൽ യേശുവിന്റെ നാമത്തിൽ നീങ്ങിപ്പോകട്ടെ. ప్రతి నిరాశ నిస్పృహ యేసు నామములో తొలగిపోవును గాక. സന്തോഷത്തെ കെടുത്തിക്കളയുന്ന എല്ലാ ഭാരങ്ങളും ഇന്ന് പകൽ എടുത്തു മാറ്റപ്പെടട്ടെ. సంతోషమును ఆ యొక్క దిగమింగి లేకపోతే నాశనం చేసి చల్లార్చుచున్నటువంటి ఆ దుఃఖం ఆ వేదన తొలగిపోవును గాక. എല്ലാവരും ആദരങ്ങൾ തുറന്ന് ദൈവത്തെ മഹത്വപ്പെടുത്തിക്കാട്ടെ. ప్రతి ఒక్కరూ తమ నోరు తెరిచి చేతులున్న వాళ్ళు చేతులు కొడుతూ దేవుని స్తుతించండి. വിടുവിക്കുന്ന ഒരു കർത്താവ് ഇന്ന് പകൽ ഇവിടെ ജീവിക്കുന്നു. మనలను విడిపించే శక్తిమంతుడు మన మధ్యలో సంచారం చేయుచున్నాడు. ആളുകളായുള്ള നിങ്ങളുടെ നിരാശകളെ എടുത്തു മാറ്റുന്ന ഒരു കർത്താവ് ഇന്ന് പകൽ ഇവിടെ വന്നിട്ടുണ്ട്. మన యొక్క నిరాశ నిస్పృహలను తొలగించే దేవుడు మన మధ్యలో సంచారం చేయుచున్నాడు. യേശുവിന്റെ നാമത്തിൽ ഇന്ന് പകൽ അങ്ങനെ സംഭവിക്കട്ടെ. యేసు నామములో ఈ యొక్క కార్యము జరుగును గాక. ശരീരത്തെ അലട്ടിക്കൊണ്ടിരിക്കുന്ന രോഗങ്ങൾ ഇന്ന് പകൽ യേശുവിന്റെ നാമത്തിൽ സൗഖ്യമാകട്ടെ. మీ రోగములు మీ శరీరములో ఉన్నటువంటి ఆ యొక్క బలహీనతలు అన్ని తొలగిపోను గాక. കടഭാര നിമിത്തമുള്ള വലിയ ബുദ്ധിമുട്ടുകൾ ഇന്ന് പകൽ പരിഹരിക്കപ്പെടട്ടെ. అప్పుల బాధతో బాధపడుచున్న వారి ప్రతి అప్పులు ఈ దినాన ఈ వాక్యము విన్న ప్రతి ఒక్కరికి తొలగిపోను గాక. യേശുവിന്റെ നാമത്തിൽ ഞങ്ങൾ ഇന്ന് പകൽ വിജയം പ്രഖ്യാപിക്കുകയാണ്. యేసు నామములో మేము ఈ యొక్క విజయము పొందుచున్నాము. യേശു ക്രിസ്തുവിൻ നാമത്തിൽ ഞങ്ങൾ സാത്താന്റെ മേൽ ഇന്ന് പകൽ ജയമേറ്റെടുക്കുകയാണ്. యేసు నామములో పాతాళ శక్తులను మేము అడగద్దురొక్కుతున్నాము. എല്ലാ നാമത്തിനും മേലായ യേശുവിന്റെ നാമം ഇന്ന് పగలు ఉయరట్టే. యేసు నామము అన్ని నామముల కన్నా పై నామమైన యేసు నామములో మనం దేవుని ఆరాధిద్దాము. యేసుని రక్తమందు కడుగబడి వాక్యం చే నిత్యం భద్రపరచబడి యేసుని రక్తమందు కడుగబడి వాక్యం చే నిత్యం భద్రపరచబడి నిష్కళంక నిష్కళంక పరిశుద్ధులలో దేదన్నేను బంగారు వీధులలో
കർത്താവേ ജനത്തെ ഇന്ന് പകൽ ഞങ്ങൾ അനുഗ്രഹിച്ച് പ്രാർത്ഥിക്കുകയാണ്. ప్రభువా ఈ యొక్క ప్రజల్ని ప్రభువా వీరందరూ ఆశీర్వదింపడును గాక. നിരാശകൾ ഇന്ന് പകൽ യേശുവിന്റെ നാമത്തിൽ ഇവരിൽ നിന്ന് നീങ്ങിപ്പോകട്ടെ. నిరాశ అనేది ఈ యేసు నామములో తొలగిపోవును గాక. സകല ബുദ്ധിയെ കവിയുന്ന ദൈവത്തിന്റെ ദിവ്യ സമാധാനം ഈ ഹൃദയങ്ങളിൽ നിന്ന് പകൽ വാഴട്ടെ. సకల సమస్తమైన బుద్ధి సమాధానము వీరికి అనుగ్రహింపబడును గాక. അവരുടെ കുടുംബങ്ങളെ ഞങ്ങൾ അനുഗ്രഹിച്ച് പ്രാർത്ഥിക്കുകയാണ്. వారి కుటుంబాలను మేము ఆశీర్వదించి ప్రార్థిస్తున్నాము. അവരുടെ ദേശത്തെ ഞങ്ങൾ അനുഗ്രഹിച്ച് പ്രാർത്ഥിക്കുകയാണ്. ഞങ്ങളെ ഞങ്ങൾ അനുഗ്രഹിച്ച് వారి പ്രാർത്ഥിക്കുകയാണ്. బిడ్డలను మేము ఆశీర్వదించి ప్రార్థిస్తున్నాము. അവരൊരു അനുഗ്രഹമായി മാറട്ടെ. ఆశీర్వదింపబడిన వారుగా తీర్చబడును గాక. യേശു ക്രിസ്തുവിൻ നാമത്തിൽ యేసు నామములో అడిగి వేడుకొనుచున్నాము తండ్రి. హల్లెలూయా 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 హల్లెలూయా. హల్లెలూయా హల్లెలూయా హల్లెలూయా. దేవునికి మహిమ కలుగును గాక. హల్లెలూయా. అందరం బిగ్గరగా హల్లెలూయా చెప్తాం. చక్కని వర్తమానం ద్వారా మనం అందరము బలపరచబడి ఉన్నాం. హల్లెలూయా. ఎల్లప్పుడూ ప్రభునందు ఆనందించుడి. చాలా కష్టమైనది.